যেত্তে কি আছে? তে ইমান ইয়ান কি? নমাজ তো দেহা যায়, রোজা দেহা যায়, হজ দেহা যায়, জকাত দেহা যায়, ইমান তো দেহা ন যায়। মানে, ইয়ান আমলে বাতেনি। ইয়ান ইমান ইয়ান অইয়ে আল্লাহর মাহবুব নবীরে জানন এবং নবীরে মানন, দোনোয়ানর সমন্বয় অইয়ে দে ইমান। নবীরে জানন এবং মানন। তইলে নবীরে মাননর বেলায় অদ্দক আছে, অদ্দক নাই। জাননর বেলায় বেয়াগ্গুন। নবী ইবা হন, বেয়াগ্গুনে জানে না ন জানে? কিন্তু মানে না? মানিলে আঁরা মিলাদুন নবী গরি, আঁর ডইল্যা দাড়িওয়ালা, টুপিওয়ালা, ঢিলাওয়ালা, কুলুবওয়ালা, আজানওয়ালা, একামতওয়ালা, এডে মিলাদুন নবী আছে না? তো মানিল হডে? মানিল হত্তুন ইয়ান হঅ। আঁরা হইদ্দে রসুল ইবার সশরীরে রুহ এবং জসদ দোনোয়ানে মেরাজ শরীফ গেইয়ে। গেইয়ে দে না, বরঞ্চ আল্লায়, হন আল্লায় নিয়ে দে। তইলে ইয়ান আঁরা মানির। আর কেউ হদ্দে না, এন কেন অইবো? সশরীরে মেরাজত ন যায়, ঘুমত গেইয়ে দে স্বপনত, স্বপনত। ইয়া মাইন্যি না? আঁরা হইদ্দে রসুল ইবা এলমে গায়েব জানে, অদৃশ্য জ্ঞানর মালিক। মদিনা শরীফ বই পৃথিবীর খবর রাখে। আর জনে হদ্দে না, শিরিক অইবো। গায়েব জানে দে খোদায়, নবী গায়েব জানিলে শিরিক অইবো। এডিল্যা হদ্দে আছে না নাই? আঁরা হইদ্দে রসুল ইবা নূর। আর জনে হদ্দে এন কেন অইবো? নূরত্তু রক্ত ফরে না? নবীরে ওহোদর মাঢত মাইজ্জে দে এডে রক্ত কা ফইজ্জে? ইবা নূর ন, ইবা আঁরার ডইল্যা মেডি। ইয়া মাইন্যি না? তো ন মানিলে ইমান থাইবো না? ইমান ন থাইলে নমাজ কবুল অইবো না? রোজা কবুল অইবো না? হজ জকাত কবুল অইবো না? এতাল্লাই ইমানর ওয়াজত কেন ন যায়? আমলর ওয়াজত যাবি আগুন দুমুর দে। ইমান তো বেগ্গুনর আগদি। ইমান, নমাজ, ইয়ান কলমা। কলমা মানি ইমানেরই। তারফরে নমাজ, রোজা, হজ, জকাত। আমল শেষদি, ইমান আগদি। অয় না? তো বুড়া বুড়ি অলে হয় দে ভাইয়া, ইমান আমল ঠিক রাইক্কো। এন হয় না ন হয়? তো এই আজিয়া হারে বুঝাইতাম হঅ। গরু ছঅলত্তুন হারাফ অইয়ে দে, ইমান হারে হয় ন বুঝের দে, জুলুসত ফাত্তর মারের দে, জুলুসত গরম ফানি মারের দে, আছে না নাই? মাস্টর না? মৌলভির ডইল্যা লাগে। আর মৌলভির ডইল্যা লাগে দে, তেক্কে ফিছি দেও না, ওয়াবির ডইল্যা লাগে। দরুদ শরীফ পড়ো, সালাতুন ইয়া। হ্যাঁ, যাই হোক, যাই হোক, এবার কি হইরুন আর হতা। উগ্গা সওয়ালে মুকদ্দর জোয়াব। তার মানে কিছু কিছু উপস্থাপিত প্রশ্নের জোয়াব ইনশাআল্লাহ আঁই আজিয়ার মাহফিলত দিয়ুম। এত্তুন অইয়ে দে, হদ্দে অনরা, সব খেয়াল গইজ্জন, হদ্দে অনরা এগেছা মিলাদুন নবী গরো, ওফাতুন নবী কেন গরো? যেই তারিখে রসুল, ইতারার ভাষায় বেডিক্কে, আল্লাহ মাফ গরক। হদ্দে যেই তারিখে, যেই দিনত, যেই রাইতত, যে সময়ত রসুল জন্ম নিয়ে, এই তারিখে, এই মাসত, এই তারিখত, এই সময়ত রসুল মৃত্যুবরণ গইজ্জে। নাউজুবিল্লাহ হঅ না। তো তোঁয়ারা এগেছা মিলাদুন নবী গরো, ওফাতুন নবী কেন গরো? তাহলে দে ভাই, ইয়ান আঁরার ভুল অইয়ে দে রে। তো তোঁয়ারা কেন ওফাতুন নবী গরি মাইনষরে দেহো না? সাইনবোর্ডত লেখো, ভাইসাব আগামীকাল হাটহাজারী বাস স্টেশনে ওফাতুন নবী ফালন অইবো। তই অ বইন ফুত বুঝিত ফারিবি। ফিডা হারে হয় হত হাজার কসিম। তোঁয়ারা গরো না। আঁরা মিলাদুন নবী গরি, তোঁয়ারা ওফাতুন নবী গরো। ওফাতুন নবী মানন্নান ইমানদারর হাম ন। কিল্লাই? আঁর নবী ওফাত ন অয়, আঁর নবী হায়াতুন নবী। হঅ না? আঁর নবী জিন্দা নবী। ইয়ান আবেগ দি ন হইয়ুম, ইয়ান কোরআন হাদিস দি হইয়ুম। আইয়ো। ইন্নাকা মাইয়িতুন ওয়া ইন্নাহুম মাইয়িতুন। আল্লাহ হদ্দে, বন্ধু, অনরে আঁই এক্কান লফজ মউত হন ফরিবো। যেহেতু রসুলর গান মউত হাকিকি ন, অনরে আঁই এক্কান মউত দান গইজ্জি, লফজ মউত। এবং গোডা পৃথিবীত যেদ্দুগুন জন্ম নিয়ে, বেগ্গুনরে এক্কান এক্কান মউত দান গইজ্জি। তবে ও বন্ধু, অনর গান মউত ন, শুধু মউত নামে বাহানা। موت آتی ہے، صرف آنی ہے। কিছুক্ষণল্লাই মউতর বাহানা গরন ফরিবো দে, আঁর বন্ধু মরি ন ফারে। বড় গরি হঅ, সুবহানাল্লাহ। আঁই স্পেশাল গরি। ইন্নাকা মাইয়িতুন, 13-র দুই ফেশ, 13-র কিরে ওয়া? আঁরা ছোডকালে ফুরকানিয়া মাদ্রাসাত ফইজ্জি দে, এডে আঁরার হুজুর বুঝাই দিতে ফরো অবস্থা। 13 দুই জবর, তে দুই জের তান, তের নিচে দুই জের, তে দুই জের তিন, 13 দুই ফেশ, তে দুই ফেশ তুন, তান তিন তুন, অয় না? হদে, এক জবর দিলে তা তে তু, দুই জবর দিলে তান তিন তুন, এন কই, হদে দুই জবরর নাম অইয়ে দে তনবিন, আর তনবিনু লিত্তনকির, দুই জবর দুই ফেশ আইয়ে দে স্পেশাল গরিবেল্লাই, দুনিয়ার হনো মউতর লই মিল ন থাইবেল্লাই। বড় গরি হঅ সুবহানাল্লাহ। এবারতর ভিতরে, কোরআন শরীফর আয়াতর ভিতরে, আল্লাহ পেয়ারা রসুলর লফজ মউতরে আল্লাহ স্পেশাল গইজ্জে, বড় গরি হঅ সুবহানাল্লাহ। এবার আইয়ুন, আঁরা স্পেশাল হুজুর যাই। হুজুরত্তে সফর মাসর মইধ্যে অসুখ অইয়ে, শরীরত অসুখ। অসুখ অইয়ে, চাইর সম্বারর গোসল হুজুরে গইজ্জে এবং চাইর সম্বারর গোসলর ফানি, শেফার ফানি হাইয়ে। সুন্নতে রসুল আজ গোডা পৃথিবী ছড়াই গিয়ে। কিছু কিছু কুলাঙ্গার মুলুই, ইনরা আবার বেদাত হারাম ফতোয়া দিবেল্লাই বাইর অইয়ে, ভাইরাল অইবেল্লাই, ভাইরাল। গোডা সমগ্র বাংলাদেশত শিক্ষক শিক্ষিকাত্তু ফঁসাল্লো, এখনো পর্যন্ত গেজেটেড উগ্গা বন্ধ, চাইর সম্বারর গোসল আছে, আছে না নাই? ইয়ান যদি সর্বজনের স্বীকৃতি ন অইতো, তইলে ইয়ান বন্ধ কিল্লাই ঘোষণা গরিলো? সরকারিভাবে বন্ধ। হুজুর ভালা অইয়ে। রবিউল আউয়াল মাস যেত্তে ঢুইক্কে, আস্তে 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 হুজুরত্তে অসুখ বাড়ি যার। তই একদিন হদে, আয়েশা, তোঁয়ার বাপ হযরত আবু বকর সিদ্দিক, ইবারে হঅ, নমাজর ইমামতি গইত্তো, আঁর শরীরে কিল্লা ন দের, আঁই আজিয়া জমাতর শরিক অইত ফাইজ্জুম দে বুঝি ন ফারির। তো মা আয়েশা সিদ্দিকা হদে, হুজুর, আঁর বাপ তো বড় নরম কলবওয়ালা মানুষ, রিক্কাতুল কলব, নরম কলব। অনর এডিল্লা অসুখ বাড়ি গিয়ে দে, অনে নমাজত যাই ন ফাইত্তা লাইগ্গুন দে, ইনি চিন্তা টেনশন গরি, অত মসল্লাত্তুন থিয়াত্তুন ফরি যাইবো গই। তে অনে এক্কিনি এজাজত দিলে, আঁই ওমরর বেটি হাফসারে হইয়ুম দে, হাফসা, তুঁই তোঁয়ার আব্বাজান হযরত ওমররে এক্কানা আজিয়া নমাজ ফরাইবেল্লাই হঅ। বড় গরি হঅ, সুবহানাল্লাহ। কারণ হাফসা ইবা রসুলর বিবি, ওমরর বেটি। আয়েশা ইবা আবু বকরর বেটি, রসুলর বিবি। এরা দুনোজন শাশুর, হযরত ওমর নবীর শাশুর, হযরত আবু বকর নবীর শাশুর। দুয়া জামাই, হযরত ওসমান জামাই, হযরত আলীও জামাই। তইলে দুয়া জামাই, দুয়া শাশুর, চাইরজন বড় বড় খলিফা। কিন্তু হনোদিন শাশুর ন হইল দে আঁরও জামাই, হনোদিন জামাই অলে ন হইল দে আঁর শাশুর। বেগ্গুনর জবানত এক্কান আদব আছিল। বেগ্গুনে হইতো দে, "সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ।" জামাই হইয়ে দে, "ইয়া রাসূলুল্লাহ।" অউর হইয়ে দে, "ইয়া রাসূল।" শিখিলিও। খেয়াল রাখুন। তো, হদে আয়েশা, তুঁই আজিয়া এক্কানা হতা বাড়াই ফেলো। নবী যিয়ান হয় ইয়ান শরীয়ত। নবী যিয়ান হয় ইয়ান কানুন। আঁই হইদ্দে আবু বকরে ইমামতি গইত্তো হঅ। সুবহানাল্লাহ। সাইয়েদেনা আবু বকর নামাজত গেইয়ে, দূর বাইন্দি মাতো হন। কিয়া ন মাইত্তো? আঁই এক্কানা অঁসো ইচ্ছা গরি লইতে দঅ, তারফর উরুরে সই ফেলিম যে। সালাতুন ইয়া। গরম নে ঠান্ডা? ঠান্ডা ঠান্ডা চা ন দিও। গরম একবারে, তারা ফরা যেদে দিলে। খেয়াল গরো, তো হুজুরে আবু বকরে ইমামতি গইত্তো কইবা, ইমামতিত গিয়ে। আঁর নবী বলে তাইন ন ফারের। উজু বানাই হুজুরে জামাতত যারগই, শরিক অর। সিদ্দিক আকবর উজু উজু নিচর কাতারত গেইয়ে। সিদ্দিক আকবররে আল্লায় বেলায়েতর চোখ দিয়ে দি ফিছেদি, সাম্মদি দুয়ো দিয়ে দি খোয়ালর চোখ, ফিছেদি দুয়ো বেলায়েতর চোখ, বরাবর মসল্লাত্তুন নামিয়েরে হুজুরর পাশে আইস্যে, হুজুররে ইমামতি তুলি দিয়ে, বড় গরি হঅ সুবহান। তার মানে আবু বকর হইতো চাদ্দে, রসুল তো ইমামুদ দুনিয়া ওয়া ইমামুল আখেরা, দুনিয়ারও ইমাম, আখেরাতর ইমাম। নবীর আগদি ইমামতি গরিবে দে ইবা হন? নবীর আগদি ইমামতি মসল্লাত যাইবে দে ইবা হন? ইয়ান আলা হযরতে এত সুন্দর গরি বয়ান গইজ্জে দে, ارے ملک کونین میں انبیا تاجدار، تاجداروں کا آقا، سب سے۔ سب سے কিয়া? বদরর যুদ্ধত আষ্ট জনত্তু তলোয়ার আছে। হুজুরে হদ্দে, আষ্ট জন আষ্টুয়ান তলোয়ার লই আঁরারে ফারা দঅ, আঁরা জমাতে নমাজ ফরি। এক রাকাত ফুরাইলে তোঁয়ারা আষ্ট জন যাইয়েরে নমাজত ঢুকিবা, নিয়ত বাঁধিবা, কাতারত্তুন আষ্ট জনরে তলোয়ার দি আবার বাইর গরি দিবা। এভাবে ইতারা ফারা দিবো এবং যে আঁরা সালাম ফিরাই ফেলাইলে, উইতারা আইয়েরে আবার এক রাকাত নমাজ ফরি দিবা। আগে ফইজ্জো দিনে নমাজ, শেষদি ফইজ্জো দিনে নমাজ, মাঝদি তলোয়ার লই নবীরে সই দিয়ো দে, ফারা দিয়ো দে, ইন সহ উত্তম নমাজ। নতুন গরি নিয়ত বাঁধন ফইত্তো ন। আগে এক রাকাত ফইজ্জো, শেষ এক রাকাত ফরিবে। মাঝদি নবীরে ফারা দিয়ো। ইন উত্তম নমাজ। সুবহানাল্লাহ। সাহাবা অক্কলরে রসুলে ডাক দিয়ে। আসতে দেরি গইজ্জে। তো ফুছার লইয়ে দে বা, তোঁয়াত্তে দেরি কিয়া অইলো? হদ্দে হুজুর, আঁই নমাজত আছিলাম। নবী কিচ্ছু ন হয়। আল্লাহ হদ্দে, জিবরিল দৌর দঅ। সাহাবা ইবা আইজো নবীর তাজিম ন বুঝে, নবীরে চিনি ন ফারে। যাও, কোরআন শরীফর আয়াত ইবা হই দঅ, استجيبوا لله ولرسوله إذا دعاكم। ইজা মানি যেত্তে ডাকে, অত তুঁই বউর কামরাত থাকো, অত মসজিদত নিয়তত থাকো, তুঁই অত কোরআন তেলাওয়াতত থাকো, যিয়ত থাকো, যখন আমার নবী ডাক দিয়ে, তুঁই দুঁরি যও, বড় গরি হঅ, সুবহানাল্লাহ। কোরআন শরীফর আয়াত। ইন আঁরা ফরি দে না, আর কে ন ফরে? তো ফরিলে ন হয় কে? এতল্লাই তো ইমাম শেরে বাংলা নাম দিয়ে দে আফিন বিহারি কিতাব চোর। আফিন বিহারি? استجيبوا, দুঁর দিয়ো, জোয়াব দিয়ো। এড়িল্লা দুঁর দিয়ে দে সাইয়েদনা হানজালা রাদিয়াল্লাহু তাআলা আনহু বিবির কামরাত আছিল দে ন শুধু, বিবির লই মুসামিয়াতর টাইমর মাইজ্জে এদ্দুর আদরর বিবি ফেলাই, মজার বিবি ফেলাই, দুঁর দিয়ে দে রসুলর প্রেমত যুদ্ধ গইত্তে গইত্তে শহীদ অই গিয়ে। শহীদ বেগ্গুন যেত্তে এক্কানত টাল মাইজ্জে, দেখেদ্দে উগ্গুয়া শহীদ আগাগোড়া গোসল দিয়ইন্নে ভিজা, ভিজা। তই রসুলত্তু ফুছার লইল, ইয়া রাসূলুল্লাহ, শহীদ বেগ্গুন রক্তাক্ত, আর উগ্গা গোসল দিয়েনে মাথার চুল ভিজা। হদে ইবা ইমাম, ইবা অইলদে হযরতে হানজালা, ইবা বউর লই মোলাকাত গইজ্জে, শরীর নাপাক আছিল, যুদ্ধ গরিয়েরে শহীদ অইয়্যে। এতাল্লাই ফেরেশতা অক্কলে আসমানি জগতত লই যাইয়েরে গোসল দিয়াইয়েরে লই আইস্যে দে, ইবার নাম গোসলুল মালায়েকা। গোসলুল মালায়েকা। ফেরেশতা অক্কলে গোসল দিয়ে। তইলে প্র্যাকটিক্যাল দেখাই দিয়ে দে, "আস্তাজিবু লিল্লাহি ওয়া লিরাসূলিহি ইযা দাআকুম", ইয়ানর মেসদাকর মইধ্যে হযরত হানজালা পৃথিবীরে দলিল প্রমাণ গরি দিয়ে, বড় গরি হঅ সুবহানাল্লাহ। নবীর তাজিম ইয়ানর নাম নামাজ। না বলে হুজুর কে? নিয়ত বাঁধি দে খোদার লাই, তাজিম গইজ্জি দে নবীরে। অয় না চঅ চাই? আঁই হই। নাওয়াইতু আন উসাল্লিয়া লিল্লাহি তাআলা, এন হই নে ন হই? হইয়েরে নিয়ত বাঁধি। কেরাত ফইজ্জি, রুকু গইজ্জি, আউযুবিল্লাহ ফইজ্জি, বিসমিল্লাহ ফইজ্জি, অনে সজিদা গইজ্জি, নাকর আগা বাজাই, হোয়ালর আগা বাজাই, ওরে বইয়েরে আত্তাহিয়া ফইজ্জি, নামাজর নাম দিলাম দে রুকু ন, নামাজর নাম সজিদা ন, নামাজর নাম কেরাত ন, নামাজর নাম তসবিহ ন, নামাজর নাম আত্তাহিয়া ন, নামাজর গোড়া নামাজর ভিতরে নামাজর নাম অইলদে সালাত। নামাজর নাম কি? আবার হঅ। এন কইল, হদে ফুরাফুরি নামাজর ভিতরে দরুদে মুস্তফা আছে না নাই? আসসালামু আলাইকা আইয়ুহান নাবিয়্যু আছে না নাই? হদে এই রসুলে পাকর সালাত নামাজর ভিতরে আছে দে, গোড়া নামাজরে দামি বানাইয়ে দে, সালাতর কেমিক্যাল দিয়েরে, এতাল্লাই নামাজর নাম কেরাত ন, সজিদা ন, রুকু ন, কিয়াম ন, কুউদ ন, নামাজর নাম অইলদে সালাত। নবীর দরুদ শরীফ অইলদে বেগ্গিনত্তুন উত্তম। ইন হইলে বউত কিয়ে হদে নবীর তারিফ গইত্তে গইত্তে খোদার উদ্দি নের গই। তুই খোদার উদ্দি হড়ে নিছি দে হড়ে মাপতে গেলি নে? ওডা। ওই হতা যে দেইন ন ফারে যারে আট্টিবে, তুই নবীরে দেইন ন ফারে, নবীর হতা হবি কেন গরি? নবীরে দেইন ন ফারে দেখিলে, ইয়ানো কিতাবত আছে। মেশকাত শরীফর হাদিসত আছে। রুহর জগতত বলে রসুলে পাক সাহেবে লাওলাক সাল্লাল্লাহু আলাইহি সাল্লাম রুহর জগতত রুহ বেগ্গিনরে কাতারবন্দি গইজ্জে যে, ইন নবী অলর রুহ, শহীদ অলর রুহ, কুতুব অলর রুহ, আবদাল অলর রুহ, আলেম অলর রুহ, হাফেজ অলর রুহ, আজি অলর রুহ, বালা মাইনষর রুহ, সদর অলর রুহ, কৃষক অলর রুহ, সইজ্জা অলর রুহ, এডিল্লা কাতারবন্দি গইজ্জে দে। এডের মইধ্যে ইমামতির মসল্লা যিয়ত, ইয়ত এক্কান রুহ বলে ঝিক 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 গরের, সুন্দর দে সুন্দর ন। তো কাতারত্তুন কিয়া কিয়া হদ্দে ভাই, এত সুন্দর রুহ মুবারক ইয়ান কার, চলো যাইয়েরে ফরিচয় গরি। তো কাতারত্তুন নেলি নেলি গেইয়ে, যাইয়েরে যেত্তে মোলাকাত গইজ্জে, ফরিচয় ফাইয়ে দে, ইয়ান আল্লাহর পেয়ারা রসুলর রুহ মুবারক। وما تعارف منها ائتلف। এডে যারা ফরিচয় গইজ্জে, এই দুনিয়াত আইলে তারাত্তে রসুলর প্রেম ভালোবাসা বাড়ি যাইবো, নবী নবী হইলে গম লাইবো। আর হদুনে কাতারত্তুন ন নেইলের, এনে কেইলের মুসরের ন যার, এনে ন যার। হদে তারা ইনকার গইজ্জে দে। وما تناكر منها, যারা ইনকার গইজ্জে, যারা ন যায়, নবীর লই ফরিচয় ন গরে, اختلف, দুনিয়াত আইলে তারা ইখতিলাফ গরিবো। এই মিলাদুন্নবী হড়ে ফাইলে, 4 দিনে হড়ে ফাইলে, 40-এ হড়ে ফাইলে, ছায়ালুড়ে হড়ে ফাইলে, ছমাসি নমাসি বছরে হড়ে ফাইলে, এই আল্লাহু রব্বি মুহাম্মদ নবী হড়ে ফাইলে, মানুষ কেন আছিল, বালা আছিল হড়ে ফাইলে, কবর বরত হড়ে ফাইলে, এই ওরস গরন হড়ে ফাইলে, ফিদ্দারন হড়ে ফাইলে, শুধু হড়ে ফাইলে, হড়ে ফাইলে হইতে হইতে বইন ফুতর নুনুর চালা ফানির তরে চলে গিয়ে। হদে এনকা, হদে ইতে কমবখত, যেরা হইলে, ইতে নবীর লই ফরিচয় গরি ন ফারে। আর যারা রুহর জগতর মইধ্যে নবীর লই ফরিচয় গইজ্যে, ইতারা এডিল্যা নবী নবী গরি জান দিবো, বড় গরি হঅ সুবহানাল্লাহ। আর যারা নবীরে মহব্বত গইজ্যে, আল্লাহ ইতারার খুশি, আল্লাহ ইতারার খুশি। সালাতুন ইয়া এবার আইয়্যুন, আঁরার হতা হডে আছিল? আরেক যায় যে, অর্থাৎ আল্লাহর পেয়ারা রসুল সাল্লাল্লাহু আলাইহি সাল্লামর ব্যাপারে ইন্নাকা মাইয়িতুন উগ্গা আয়াত ফরছিলাম। এবার মাতাহাত আই যাগই। হুজুর, এই অসুখ বেশি বাড়ি গিয়ে গই। হযরত মা ফাতেমা ওই রুমত্তুন এই রুমত আইস্যে। ইয়া যিয়ান রসুলর রওজায়ে পাক, বিরাট এরিয়া, মাঝখানদি অকুলে মা ফাতেমার ঘর, মওলা আলীর ঘর, ইমাম হাসান হোসেন রাদিয়াল্লাহু তাআলা আনহুমার ঘর, একুলদি মা আয়েশা সিদ্দিকার হুজরা, রসুলর ঘর। তো অকুলত্তুন মা ফাতেমা আইয়েরে বাফর সিনার উঅর সের মোবারক রাখি বেড়াই দিচ্ছে। মা বাফর সম্পর্ক হত। তই হদ্দে, আব্বাজান, অনর চেহারা সুরত এই এক্কান আলামত নমুদার অইয়ে। কি? হদ্দে কেন অনে আঁরাত্তুন ফর্দা গরি ফেলিবেন ফাল্লা। অজিয়ান কেন বুঝিলে? হদ্দে নবী কজন চাই, হই ফেলার। তো মা ফাতেমা বেশ গরি হাঁদের। তখন ফুত, ন হাইন্দো, এক্কান খুশির খবর হইয়ুম তোঁয়ারে। কি? ইক্কা আইয়্যো, হান্নান আঁর ঠোঁডর লয় লাগাই দঅ। ঠোঁডর লয় লাগাই দিল। তে হুজুরে হদ্দে, অ মা, আঁই সমস্ত উম্মতর লয় কবরে কবরে দেখা গরি। কিন্তু আঁর পরিবারত্তুন যদি সর্বপ্রথম আঁর লয় কবরর জগতত কেয়ার লয় দেখা অয়, অ মা, সিরিয়াল তোঁয়ারগান 1 নম্বরত থাকিবো। ইয়া খুশি অই গিয়ে। মা ফাতেমা খুশি অই গিয়ে। হুজুরর 6 মাস ফরে মা ফাতেমা দুনিয়াত্তুন যাইবো গই। কিন্তু হুজুর ইয়ান হই ফেলে নে ন ফেলে? ইয়ানর নাম এলমে গায়েব। ইয়ানর নাম কি? তই এলমে গায়েব নবী জানিলে তোর অসুবিধা কি হস না? দামির নবীর উম্মত ন, তুই হাবিল নবীর উম্মত। ইয়ান ফখর গরনর দরকার, ঠিক না বেঠিক? ইয়ান কমবখত। রথযাত্রা গেলে দলা ন মারে, নবীর জুলুস গেলে দলা মারে। কেন কমবখত? আশ্চর্যর বিষয়। হডে বাড়ি, হডে ঘর ঠিকানা নাই। চিটাগাঙর বেগ্গুন বেদাতি হই মা, বেগ্গুনরে শাস্তি দিবো বুলি হঅর। চিটাগাঙর রক্ত হত গরম আইছে, টাত্ত ন বাঁচাবেন, দুয়োগ্গা পাতলা পাতলা খাইছে না। সালাতুন ইয়া। আইয়ুন কি হইতাম চাইলাম, আল্লাহর মাহবুব রসুলে পাক সাহেবে লাওলাকে মাইয়াফোয়ারে বিদায় দিল। তো ডাক দের, এবে হন, আজরাইল নে? হুজুর ইক্কা ন চার। জি হুজুর, আঁই আজরাইল। তো বাদ দিকে থিয়া লইয়ে, ঘরত ন আইবা না? হদ্দে, ইয়া রাসূলুল্লাহ, এজাজতর অপেক্ষায় রই দে। কির অপেক্ষায় রই দে? ইয়ান স্পেশাল। ইন্নাকা মাইয়িতুনর স্পেশাল ইয়ান কিয়া? আঁর হাছে আজরাইল আইলে এজাজত লইবো না? আঁর ভাইয়র হাছে আজরাইল আইলে এজাজত লইবো না? কিন্তু রসুলে পাকর দরবারত আজরাইল আইস্যে দে, এজাজত তোয়ার না ন তোয়ার? ইয়ান স্পেশাল। গলই, আজরাইল তুই কিল্লাই আইস্যো দে? হুজুর ফুসার দে, তুই কিল্লাই আইস্যো দে? আজরাইলে জোয়াব দেদ্দে, ইন্নী জিতু লিজাইরিকা ইয়া রাসূলুল্লাহ। ও রাসূল, আঁই অনর নুরানি সাক্ষাৎ গরিবাল্লা আইস্যি দে। আর আঁই যদি ফুসার লই, আজরাইল কিল্লাই আইস্যো দে? হইবো দে, ন জানো কিল্লাই আইস্যি? খোঁয়াই ফেলাইবার সৌরি এক্কান আছে, খোঁয়াই ফেলাইতাম আইস্যি দে। হইবো না ন হইবো? কিন্তু নবীর লয় এডিল্লা হঅর না? এই ইয়ান স্পেশাল। সুবহানাল্লাহ। আচ্ছা আজরাইল, তুই আঁরে আদব গরি হইলেও, আঁই বুঝি তোর হাম তুই গরিবি দে ইয়ান। তবে ইক্কিনি বাদ দি যা তো, আঁই জিবরিলরে তালাশ গইজ্জি বুলি হ। এনে আজরাইল বলে বাদ দি বাইর অনর দেরি নাই, জিবরিল আলাইহিস সালাম ঘরর দুয়ারত। অবুক জিবরিল সাব, অনে কেনগরি এত দ্রুত আইলেন? হদ্দে লামকানের খোদায় এরে ডাক দি হদ্দে, জিবরিল, বন্ধু তোরে তালাশ গরের। আজরাইল ঘরত্তুন বাইরিবার আগে আগে তুই ফোঁছি যা। আইয়েরে সালামি পেশ গইল্লো। নবী হদ্দে, ইবা হন? জিবরিল নে? জি হুজুর, আঁই জিবরিল। তো বাদি কা থিয়াই লই, ঘরত ন আইবা না? হদ্দে হুজুর, এজাজতর অপেক্ষায় রই দে। আজিয়া তো 24,000 বার অনর কাছে আইস্যি, হনোদিনও রসুল এজাজত ছাড়া ন গেলই। আইয়ো, এজাজত দিল। ও জিবরিল, তোঁয়ারে তালাশ গইজ্জি দে, আঁর কাছে আজরাইল আইস্যে। আঁই দুনিয়াত্তুন যাইয়ুম গই, তবে এক্কান হতা অইল দে, এই আঁই যে উম্মত অলর এক্কান বাগান সৃষ্টি গইজ্জি, ওয়ানে মাইত্তো ডাকো দে। আঁই যে উম্মতর বাগান সৃষ্টি গইল্লাম, এত সুন্দর গরিয়েরে কাবা শরীফর ভুতরত্তুন বুত বিয়াগ্গুন ফেলাইয়েরে ফবিত্র গইল্লাম। কাবা মুসলমানর দখলে দি ফেলাইলাম, জমজম মুসলমানর দখলে, মিনা মুজদালিফা আরাফা মুসলমানর দখলে, সাফা মারওয়া মুসলমানর দখলে, জবলে সুর, জবলে নূর মুসলমানর দখলে, মদিনা শরীফ মুসলমানর দখলে। এত সুন্দর এক্কান ইসলামর বাগান সৃষ্টি গইজ্জি দে, এদ্দুর সাহাবা অলরে দিয়েরে, এহন হঠাৎ গরি আঁই ফর্দা অই গেলে সাহাবা অলে মাইনতো ন, কাতাল মাছর ডইল্যা ফানিত্তুন তুলিলে যেইল্যা দরত দরত আছাড় খায়, আঁর সাহাবা এডিল্যা আছাড় খাইবো। এতাল্লাই আঁরে, আঁর খোদার কাছে, ও জিবরিল তুই যা, আঁর উম্মত অলর কফিল, আঁর উম্মত অলর জামিন হন অইবো ইয়ান ফুছার ল। যতক্ষণ আঁই উপযুক্ত উম্মতরে কেয়ারে গছাই ন ফারি, এতক্ষণ আঁই আজরাইল থিয়া গরি রাইক্কুম। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। আজরাইল থিয়া গরি রাইক্কুম হন, ইয়ান স্পেশাল ন? আর হনিক্কা থিয়া গরি রাইত ফারিবো না? জিবরিল আমিন গেইয়্যে, ও খোদা, অনর বন্ধু শর্ত দিয়ে কি, উম্মতরে যদি কেয়ারে গছাই ন ফারে, তইলে আজরাইলরে থিয়া গরি রাইবো। হদ্দে জিবরিল তুই যা, আজি আঁর বন্ধুর লই আঁর লই মোলাকাতর ডেট ঠিক গইজ্জি দে, মরি যাইবো দে ন, মৃত্যু দিবো ন। আঁর বন্ধুর লই আঁর লই দিদার মোলাকাত অইবো। ইয়ান আঁর কাছে বেশি দামি দে। আঁই বন্ধুর যত দাবি দিয়ে বেগ্গিন মানি লইলাম। আঁর বন্ধুর উম্মত অলরে আঁই কফিল বনি গেলাম, আঁই জামিন বনিলাম। আগর জমানার নবীর উম্মতে বেয়াদবি গইল্যে, জমিনর তলা ফাড়িয়েরে, 4000 ফুট ফানি তুলি দিয়েরে, আঁই আড্ডি ফইয্যন্ত গরম ফানিত মিশাই ফেলাইলাম। নূহ আলাইহিস সালামর উম্মতরে, ওরে দাউদ আলাইহিস সালামর উম্মতরে বান্দর বানাই দিলাম, বেয়াদবি গইজ্যে দে। লুতর উম্মতরে জমিনরে ইক্কেত্তুন ইক্কে উল্ডাইয়েরে তলা ফেলাই দিলাম। আর হনিক্কার উম্মতরে আতি বানাই দিলাম। আঁই লয় লয় শাস্তি দি ফেলাই আম্বিয়ায়ে সাবেকিনর বেয়াদব উম্মত অলরে। আঁর নবীর ভিতরে হতগুন বেয়াদব উম্মত থাকিবো। আর এই বেয়াদব ইউনরে আঁই হনোদিন জমিনর শাস্তি দিতাম ন। আঁর বন্ধুরে হই দঅ, কিন্তু মউতর বিছানাত্তুন ধইজ্যুম দে, আর এরি দিতাম ন। আর নইলে রসুলুর মিলাদুন নবীর তবরুকরে শুয়রর গুস্ত হই দেরিল্যা নাই? মিলাদ কিয়ামরে ফায়খানা হই দেরিল্যা নাই? ইনরে আষ্ট তরিকার খলিফা হইয়েরে 20-30 জন আগদি ফিছদি ভোঁত ভোঁত বাঁশি বাজাই দুঁরাই দেরিল্যা নাই? আবার খোদা হদ্দে তোরা মার, মউতর সমত তোরা লাথি মার, গেঁডি বেড়াই মার, মাথা বেড়াই মার, মনর গেছা ন মরিলি গাড়ি বেড়াই বেড়াই মার, মাইজ্যে না ন মারে? মাইজ্যে না? ধইজ্যে খোয়াইশ্যা গরি, ধইজ্যে আঁর খোদায় খোয়াইশ্যা গরি। তোরে আঁই এতদিন ছাড়ি দিলাম, মউতর বিছানাত ধরি ফেলাইয়ুম, বড় গরি হঅ সুবহানাল্লাহ। ধইজ্যে না ন ধরে? ধইজ্যে না? তো হই, বউত সুন্নি আলেম মারা গেইয়্যে দে, ইন তো চেহারাত্তুন এনে গটগইট্যা নূর বাইর অর। ইন ন বুঝন ন, ইন ন বুঝস কা? মরন ফরিবো তো, যত ফাড়াই গরিবি গর, বেদাতি হবি হঅ, মরিবি তো। ওডা, বেদাতি হদ্দে বেয়াক্কল অল। জাজ গজি মাইনষে ধান হাডিবেল্লাই মাস্টিয়ে। আর কিয়া জাজ গজি ঘরর ছাদ ঢালাই গরিবেল্লাই। আর কিয়া জাজ গজি মাইনষর ফুয়ার নুনু ঘর হাডিবেল্লাই। আসাম, আসামের সরি ফইয্যন্ত খোদায় তোরারে দিয়ে ওডা। হ্যাঁ? ফোর গরিবেল্লাই, ডি গরিবেল্লাই। অটোরিকশা চালায়, ঠেলা গাড়ি চালায়, ফোরই রাখে। দুনিয়াত বেইজ্জত, তোর আখেরাতত তো বেইজ্জত। সালাতুন ইয়া। আইয়ো কি হইতাম চাইলাম? জিবরিল আইস্যি, ও রসুল, অনর উম্মত অলরে গছাই দিবার লাই আর উগ্গা হাবিল নবী নাই অনর ফিছদি। এতাল্লাই খোদায় কবুল গরি লইয়্যে অনর উম্মত অলরে। বউত খুশি অইলাম। ও জিবরিল, বউত খুশি অইলাম। এলা তুই যাগই। আজিয়াত্তুন তোর লয় আঁর লয় আর দেখা অইতো ন। তোর শেষ বিদায়। 24,000 বার দেখা গরিয়েরে নবীত্তুন বিদায় লইয়্যে জিবরিলে। বড় গরি হঅ, সুবহানাল্লাহ। আজরাইল, এলা তুই ঘরত আয়। তুই ঘরত আয়। আইস্যে আজরাইল ঘরত। এলা তোর হাম্মান তুই গরি ফেলা তো। হুজুর, আঁই কি হাম গইত্তাম? অমুক কি হাম গরিবি? তুই জান খোঁয়াই লই ফেলাইস তো নয় নে? অয় হুজুর, তুই খোঁয়াছ না জান? আঁই তৈয়ার অই গেই তো। ইয়া রাসূলুল্লাহ, গোস্তাখি মাফ গরিবেন। আঁই এহনো অনত্তুন জান খোঁয়াইবাল্লাই আইস্যি দে ন। আঁই আইস্যি দে ইতিহাস জারি গরিবাল্লাই। নবীরে জান খোঁয়াই লইয়্যুম দে, এড়িল্লা জান এক্কান নবীত্তে নাই। আর জনত্তে ধর আছে, জান আছে, জানত্তুন ধর খোঁয়াই লই, নবীত্তুন খোঁয়াই লইয়্যুম দে এড়িল্লা জান নাই। ক্যা? রসুল অইলদে পৃথিবীর জান, রুহুল আকওয়ান। ও নবী, অনে জিন্দা দে, চন্দ্র সূর্য জিন্দা আছে, উত্তোলন আছে, অনে জিন্দা দে, ঘুম চেতনে বাতাস লইদ্দে, বাতাস জারি আছে, অনে জিন্দা দে, সাগরত জোয়ার ভাটা চালু আছে, অনে জিন্দা দে, টুনি ছাড়া আসমান লটকি আছে। ইয়া রাসূলুল্লাহ, অনে মরি গেলে খোদার খোদাই বেগ্গিন মরি যাইবো দে, হনকিয়া জিন্দা থাইকতো ন। বড় গরি হঅ, সুবহানাল্লাহ। সাগরত জোয়ার ভাটা আছে না নাই? আছে। নবী জিন্দা দে। চন্দ্র সূর্য উত্তোলন আছে, নবী জিন্দা দে। বাতাস চলের, আঁরা ঘুম চেতনা টানির, নবী জিন্দা দে। অনে তো মরি ন ফারন। অনে জিন্দা দে, খোদার খোদাই জিন্দা। তই আঁই উম্মত অলত্তুন পর্দা কেন অইয়্যুম? আবাজান, এই ফিছদি বই গেলে কি ইতারা মনে গরেদ্দে আর জাগা নাই, খোদা হড়ে যাইয়্যুম, রাস্তাত থিয়াই লই। অনরারে হইলাম দে কেনে ফছিন দি আইয়্যো। লড়ি চড়ি বইলে বরকতে বাজি, শরমর কিছু নাই তো বা। অবা, মাহফিলর মাঝে লড়ি চড়ি বইলে হরকতে বরকত, আর এক্কান সামনে আইয়্যো না। চাই অনরা আর এক্কিনি সামনে আইয়্যুন চাই। মেহেরবানি গরি, এক্কিনি সামনে আইয়্যুন, আইয়্যুন, আইয়্যুন চাই, আইয়্যুন না, আইয়্যুন। তেক্কুনি উন্দি জাগা, ইয়ুন অবা এক্কানা গাইট্টে মিক্কে অবা। ন উডে আরাম, ন উডে। আরাম উডুন না, দেওয়ালর ঢাকদি বইস্যি দে, ইন্দি এক্কুন আরাম উডুন না। ইন্দি বেগ্গিন জাগা ন ইয়া। হড়ে গরম অইতে জাগা। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। আবাজান, এক্কানা ইন্দি জাগা রাখো। মসজিদে যাইবো দরকার অইলে মানুষ। না, মাওলানা নূর মাহমুদ সাবে সুন্দর গরি হই দি। বেগ্গুন লড়ি চড়ি সদর বদর গরি দি। এনো মক্কার মাইনষে অন ন ফায়। ইতারা আছে দে কিন্তু আসল জাগাত। ইমাম শেরে বাংলার নুরানি বগলর তলে, কিন্তু ইতারা সদর বদর। সালাতুন ইয়া। আইয়ুন, কি হইতাম চাইলাম? আজরাইল, তই আঁই পর্দা কেনে গইজ্জুম? হদ্দে হুজুর, অনে কিছুক্ষণর লাই মওতর বাহানা গরন। موت آتی ہے، صرف آنی ہے۔ অনে পা মোবারক টানি দন, আত মোবারক টানি দন, চোখ দুনুয়া হাড়ি ফেলন, নিয়াস বন্ধ গরি ফেলন। উম্মত অলে বুঝিবো দে, রসুল দুনিয়াত্তুন বিদায় লই ফেলাইয়্যে। নিয়াস বন্ধ গরি দিলে কি নবী মরি যায় নে? না। এই চঅ, বিজ্ঞানী ফোয়া অলে হক, যারা স্কুল কলেজত ফরে, উঅর মিক্কা 2000 ফুট গেলে এডে আর অক্সিজেন নাই। এতল্লাই ইক্কা উজ্জো ফ্লাইটও ন যায়, ইক্কা উজ্জো গেলে বেগ্গুন মরি যাইবো। তো যারা চান্দর দেশত গেইয়্যে, ইতারা যাইতে সময় অক্সিজেনর বোতল লই গেইয়্যে, ঠিক না বেঠিক? আচ্ছা হঅ, রসুল যে মেরাজ শরীফ গেইয়্যিল, খোদার আরশত গেইয়্যিল, এত অক্সিজেনর বোতল আছিল নে? গেল কেনে, আইল কেনে? তইলে বুঝা যাদ্দে, পৃথিবীর বেগ্গুন নিয়াসর মোহতাজ, নিয়াস বন্ধ অইলে এহন মরি যাইয়্যুম। আর নিয়াস বলে আমার নবীর মোহতাজ। নিয়াস নবীর মোহতাজ। আর আঁরা বেগ্গুন নিয়াসর মোহতাজ। নিঃশ্বাস ইয়ান এড়িল্লা জিনিস খিয়াল রাইক্কো। নবীরে তোঁয়ার হাতারে ন আইন্যো। তোঁয়ার হাতারর নবীরে ন আইন্যন। কাফের অলে হয় দে, أنت بشر مثلنا। অনে আঁরার ডইল্যা মানুষ, ইয়ান কাফেরর কথা, ইমানদারর কথা ন। হুজুর বলে, সোমবার দিন সুবহে সাদেকর আগে আত মোবারক টানি দি, আত মোবারক টানি দি, চোখ কাডি নিয়াজ বন্ধ গইজ্যে। সাহাবা অল হাইনতে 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 হাইনতে, দরদ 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 আছাড় হাদ্দে, ফইরত্তুন হাতাল মাছ তুলিলে যেডিল্যা আছাড় হায়। আহা, মিডিয়া নাই, এই সমত হনো মোবাইল নাই, লক্ষ লক্ষ সাহাবা জমি গেইয়্যে। সোমবার দিন সারাদিন হাইন্দি দে, নবীরে কি গরিবো ন গরিবো, এখনো দিশকুল ন ফার, এখনো ফইয্যন্ত রাস্তা তোয়াই ন ফার। সোমবার গেইয়্যে গই রাইত আইস্যে, রাইত গেইয়্যে গই মঙ্গলবার দিন আইস্যে, মঙ্গলবার গেইয়্যে গই বুধবার, মঙ্গলবার রাইত আইস্যে, রাইত গেইয়্যে গই বুধবার আইস্যে। আইজো ফইয্যন্ত রসুল শোয়ান মাইধ্যে রই গেইয়্যে। সাহাবা শুধু হাঁদের দে, শুধু হাঁদের দে। কি হারাই ফেলাইলাম, বড় গরি হঅ সুবহানাল্লাহ। আতিক্কা সিদ্দিক আকবরর ব্রেন ধরিয়েরে রসুলে টান দিয়ে ডাক দি হদ্দে, ও আবু বকর, তুঁই খলিফাতুর রসুল, তোঁয়ারে দায়িত্ব বেগ্গিন দিয়াছি। আজিয়া 2.5 দিনর মাথাত ফইজ্যে, আঁরে এক গরি শোয়াই রাইক্যো দে, দফন ন গরর দে, কফন ন গরর দে, ইয়ান কি মহব্বত দেহর দে না? আঁই তোঁয়ারারে আইবার সমত হইলাম নে, حياتي خير لكم ومماتي خير لكم। আঁই তোঁয়ারার লই থাকন উত্তম, তোঁয়ারাত্তুন বিদায় লই ফেলনি ইয়ান উত্তম। কিয়া? আঁই আজিয়া তোঁয়ারার লই আছি দে, এই 23 বছরত কোরআন শরীফ আইস্যে দে 4666 আয়াত, এর মধ্যে 500 আয়াত আছে দে আহকামে শরীয়ত। নমাজ ফরো, মদ ন হাইয়ো, রোজা রাখো, জুয়া ন হাইয়ো, ইয়ান গরো, ইয়ান ন গরো। মাত্র 500 আয়াত আছে দে, ঠিকভাবে আমল গরি ন ফারর। আর আঁই যদি হাজার হাজার বছর তোঁয়ারার লই থাকি, হাজার হাজার ফারা কোরআন শরীফ আইলে কেনগরি আমল গরিবা হঅ চাই। এতাল্লাই তোঁয়ারাত্তুন পর্দা অই যন উত্তম। বড় গরি হঅ সুবহানাল্লাহ। ইন কোনোদিন এত অতর কিতাব হাঁদর লই আঁডে দে, গাধার ঢোল মাইনষরে দেহাই দিন হইয়্যে না কোনোদিন? খালি নামাজ ফরো, রোজা রাখো, খোয়াইশা গরি ঢিলা গলাই দিও। আইয়ো, আইয়ো, নামাজ ফরতো আইয়ো, আইয়ো। নামাজ ফরতো আইয়ো, আইয়ো হনি ইয়ান হারাম। কুফরি অইবো ইয়ান হইলে। আজান দঅনর ফরে হনকিয়ারে নামাজ ফরতো আইয়ো হন জায়েজ নাই। আছে না জায়েজ আছে না? তাইলে ফজরর নামাজত মাইনষে ঘুম যায় দে। দুয়া শব্দ হইতে হই কার ঘর নামাজ ফান। মতলব সালাত, সালাত। জামাতর টাইম যারগি দে। ওবা, জামাতর টাইম যারগি, আইয়ো। আজানর ফরে ইন হন জায়েজ নাই। এতাল্লাই হনকিয়ারে দোয়ানত্তুন ডাকো, আইয়ো নামাজত যাই। আইয়ো নামাজত যাই। এডিল্যা হাবিল মুসল্লি ন অইয়্যে, হারাম। কারে ডাকন? আজান দি ফেলাইয়্যে যথেষ্ট। গেইয়্যে সওয়াবর মালিক, ন যায় গুনাগার। যদি তুই ডাইক্যো দে, ন যায় দে অয়, কুফরি অইয়্যে। ইতে তুই, তোঁয়ার দ্বারা ইতে কাফের অই গেইয়্যে। শরীয়তর মাসালা ইন বুঝন ফরিবো। নমাজি মারা হদ্দে। নমাজ ফরিয়েরে গুন্ডা অই বেগ্গিন গরস। নমাজ ফরি মাইনষর জাগা দখল গরস। নমাজ ফরি মসজিদর টিয়া চুরি গরস বানো। নমাজ ফরি মাইনষর গুরা গুরা ফোয়া ধরি বদমাশি গরস। সালাতুন ইয়া। নমাজে মাইনষরে খাসারাত্তুন বাঁচাই দে না। إن الصلاة تنهى عن الفحشاء والمنكر। তোঁয়ারারে নমাজে খাসারাত্তুন ন বাঁচায় কা? তোঁয়ারার ইমানর নমাজ ন, বেইমানর নমাজ। ইমানর নমাজ অইলে মাইনষে জেনা ন গরে, চুরি ন গরে, বদমাশি ন গরে, বেড়াইল্যা ন গরে। আইয়ো কি হইতাম চাইলাম, আল্লাহর পেয়ারা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে সিদ্দিক আকবরর ব্রেন চাই ধরি টান দি, সিদ্দিক আকবরে চোগর ফানি ফুছি ফুছিয়েরে মওলা আলী শেরে খোদার কাছে গেল, আলী, আলী, তুঁই হঅ, তুঁই রসুল ফরিবারর সদস্য, আজকে বেগ্গিনর তুঁই হকদার। তুঁই হঅ, আবু বকর সিদ্দিকে এতুক্কুন জনতার উদ্দেশ্যে, এতুক্কুন সাহাবার উদ্দেশ্যে ওয়াজ গরিবো, তকরির গরিবো, বড় গরি হঅ সুবহানাল্লাহ। মওলা আলী তিয়াইয়েরে হদ্দে, আঁই রসুল পরিবারর সদস্য, নবীর সম্পর্কে আজিয়া বেগ্গুনর হকদার আঁই, কিন্তু খলিফাতুর রসুল আঁরা বেগ্গুনর মুরব্বি। আঁর সমস্ত দায়িত্ব আঁই খলিফাতুর রসুলরে দি ফেলাইলাম। ইবা এহন ওয়াজ গরিবো, তোঁয়ারা উনো, বড় গরি হঅ সুবহানাল্লাহ। তে সিদ্দিক আকবর ওয়াজ গরের। হদ্দে বা উনো, মানুষ মরি গেলে মসজিদ বিড়ে লই যাগই, মানুষ মরি গেলে ফাআরত লই যাগই, খালকুলত লই যাগই, পারিবারিক কবরস্থানত লই যাগই। ঠিক না? হদ্দে হুজুর ঠিক। হদ্দে আল্লার রসুল তো মারা ন যায়, এতাল্লাই ইবারে ঘরত্তুন বাইর গইত্তাম ন। ইবার হুজরা শরীফ যিয়ানত 10 বছর আছিল, কিয়ামত ভর রসুল ইয়ানত থাকিবো। হুজুরর দরবারত জুমা ফরাই দে কিতাব পত্র আনি। হুজুর বাইর অইতো ন। এন হইতে মা আয়েশা সিদ্দিকা বলে গাট্টি গুট্টা বান্ধিয়েরে বাইর অইয়েরে ঘাডর আগত গিয়ে। অবু, আঁর বাপ আবু বকর সিদ্দিকে ফতোয়া দিয়ে, আয়েশা বাইর অইবো দে, রসুল থাই যাইবো হুজরা শরীফত। আচ্ছা, এলা খবর কুরাইন্নারে খবর দেও। দুয়া মাইনষে খবর কুরায় মদিনা শরীফ, উগ্গার নাম আবু উবায়দা, উগ্গার নাম তালহা। হদ্দে যেবা রসুলর প্রেমত আগে আইবো, ইবা খবর কুরিত ফারিবো দে। এডে বেগ্গুনর আগদি আইগিয়ে দে সৈয়দনা তালহা। ইবারে নবী হদ্দে, তোঁয়ার আবু বকর সিদ্দিকে হদ্দে, তুঁই কুরো দে, ইবা কুরো গই। ইবা কুরো দে খবরর শখ। আইস্যারওয়ালা খবর, আইস্যারওয়ালা। আঁরা বাঙালি অলে যেবা ফাই ইবা, আইস্যারওয়ালা খবর তুঁই কুরো গই। উবায়দা, তুঁই কুরিত ফাইত্তা ন, তুঁই রসুলর প্রেমত আইত ন ফারো। এডে খেলা চলের, বড় গরি হঅ সুবহানাল্লাহ। ইবা একজনে কুরের, হুজরা শরীফর ভিতরে কুত্তে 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 ক্লিয়ার গরি ফেলাইল। তে হদ্দে হুজুর আবু বকর সিদ্দিক, আঁই তৈয়ার, খবর কুরা শেষ অইয়ে, বড় গরি হঅ সুবহানাল্লাহ। এলা আবু বকর সিদ্দিকে হদ্দে, এবেলা গোসলর ফালা, এবেলা কির ফালা? গোসল হনে হনে গরাইবো এন হইলে বেগ্গুন আত টানিবো না ন টানিবো? তে আবু বকর সিদ্দিকে হদ্দে, আঁই হই, তোঁয়ারা উনো, ফইল্যা গোসল দিয়াইতো যাইবো দে, ইবার নাম হযরতে সৈয়দনা মৌলা আলী শেরে খোদা। ইয়ার ফরে যাইবো দে আব্দুল্লাহ বিন আব্বাস, ইবা নবীর শরীলত আত দিত ফাইত্তা ন, শুধু ফানি ঢালি দিত ফারিবা দে। আর উগ্গা মানুষ যাইবা, নবীর শরীলত আত দিবা, কিন্তু ডরে ভয়ে দিবো দে। ইবার নাম কাসম ইবনে আব্বাস, আব্বাসর ছোড ফোয়া। আচ্ছা গেল। হদ্দে আঁই দেখিদ্দি, তোঁয়ারা হনে কেউ হুজুরর গাত আত দিতা ন, ডলি ডলি গোসল গরাইত ফাইত্তা ন। আঁর হাছে দুয়া মানুষ রিজার্ভ আছে, গোসল দিয়াইবাল্লাই। উগ্গার নাম ইমামে হাসান, আর উগ্গার নাম ইমামে হুসাইন। বয়স হম অইলেও তোঁয়ারা এই দুনুয়া আঁরে লই যও। গেইয়ে। হজন অইয়ে? হজন অইয়ে? ফাঁচজন বেগ্গুন গেইয়ে। মৌলা আলী বিরাট গরি ফর্দা গইজ্জে। ফর্দার ভিতরে কেয় ফানি ঢালি দের, কেয় গোসল দের, কফন ভিজা হর, অর্থাৎ গার মইধ্যে রসুলত্তে কমিজ আছিল দি, এডের উদ্দি ফানি দের দে, ভিতরে ন, এডের উদ্দি দের, এনে এনে ডলের, কিন্তু হোত্তা খুলিবার সাহস কেয় ন ফার, হুজুরর হসুর খুলিবার সাহস কেয় ন ফার। 10-15 মিনিট বাদে সৈয়দনা মৌলা আলী গুজরি কাঁদি উইট্টে, খোদা, তোঁয়ার নবীরে গোসল দিয়াইলাম দে কমিজর উদ্দি। এহন ভিজা হর কেনগরি খুইল্লুম, ফুয়ানা হর কেনগরি ফিন্দাইয়ুম। হনো এক্কান অংশ উইদ্দে অইলে, বেয়াদবি অই গেলে, কিয়ামত ভর বেয়াদবর লিস্টত নাম থাইবো। কাঁদের দে মৌলা আলী, বেশা বেশি কাঁদের। হঠাৎ গরি বলে ফাঁচো জনর চোগত ঘুম আই গেইয়ে। যে যে অবস্থাত আছে, এই অবস্থাত ফাঁচো জন ঘুম গেইয়ে। বড় গরি হঅ সুবহানাল্লাহ। 10-15 মিনিট বাদে যেত্তে চোগত্তুন ঘুম ভাইঙ্গে, দেখের দে আর হর বদলি দন ফইত্তো ন। হনো উগ্গা স্পেশাল জাত আইয়েরে, রসুলর ভিজা হর খুয়াইয়েরে, ফুয়ানা কফন ফরাইয়েরে গেইয়ে গই। মৌলা আলী হদ্দে, খোদা, আজিয়া পৃথিবীত স্পেশাল এক্কান কাণ্ড দেখিলাম, যারা গোসল দিয়াইয়ে তারা কফন বদলে, আর তোর নবীরে গোসল দিয়াইন্যা দল উগ্গা, কফন ফিন্দাইন্যা আর উগ্গা, ইয়ান স্পেশাল গরি দেখিলাম দে আজিয়া। বড় গরি হঅ, সুবহানাল্লাহ। তোর মদরস, 10,000 মৌলবি বুলি হর। ইন হনোদিন হনো ক্যাসেটত তো পাইয়ো না? সুন্নি অলত্তু ফাইয়্যে দে। হ্যাঁ? আইয়ো। কিতাবর নাম আসাহুস সিয়ার। আবাজান, কিতাবর নাম কি কইলাম? আসাহুস সিয়ার। টাইটেল সেকেন্ড ইয়ারত ফরায়, কিতাবুল মাগাজি। এক্কা দরুদ শরীফ ফরো, সালাতুন ইয়া। সালামুন ইয়া হাবিবাল্লাহ। আঁর মাস্টার সাবে হদ্দে, হুজুর, আজিয়া সুন্নিত্তুন ন উনি হতা ইঙ্গানত্তুন উনি দে। অইতো ইতারা কেউ ন যায়। আঁই উগ্গো দৌড়ি কিল্লাই দিয়ু দে ফরি যাই গই। আঁই উগ্গো সোয়ালর জোয়াব দিম হই দি। ওফাতুন নবী, ওফাতুন নবী হই দে। আঁর নবী ওফাত ন অয় দে ইয়েন হই দি। এক, এবেলা উনো কি হইর? গোসলর হাম শেষ, কফনর হামও। এলা এক্কান নোয়া হাইট্টা মুবারক আইন্নে হাইট্টা। ইয়ানত বলে হনোদিন কেউ ন চরে। স্পেশাল এক্কান নতুন হাইট্টা মুবারক আইন্নে। কফন দিয়ারে হুজুররে হাইট্টা মুবারক ইয়ানত শোয়াইয়্যে। সুবহানাল্লাহ। ময়দানত লই গেইয়্যে, ময়দানত এবেলা সাহাবা বেগ্গুন গাল বন্ধ, মনে মনে কিছু গুজরিল গাল বন্ধ, মনে মনে ইয়েন গুজরদ্দে রে, জানাজা হনে ফরাইবো, ইমামতি হনে গরিবো, ইন মনে মনে হদ্দে রে, কিন্তু মুখ বন্ধ। তই সিদ্দিক আকবরে হদ্দে, সাহাবা, তোঁয়ারা বেগ্গুন উদুল, তোঁয়ারা বেগ্গুন সইত্যর মাপকাঠি, তোঁয়ারার জুবানদি একর হতা বাইর ন অয়, আদব রক্ষা গইজ্জো, অন্তরত থাইলেও জুবানত ন আনো। শুনো, আঁই সিদ্দিক আকবরে হইদ্দে, কফন দিয়াই ফেলাইলে, গোসল দিয়াই ফেলাইলে জানাজা অয়, কিন্তু আল্লার মাহবুব তো মরা ন, সুতরাং নবীর হনো জানাজা অইতো ন। আঁর রসুল হায়াতুন নবী, নবীর আগদি ইমামতি হনে গরিবো দে? নবী তো ইমামুদ দুনিয়া ওয়াল আখিরা, দুনিয়ারও ইমাম, আখেরাতর ইমাম। এতাল্লাই আঁই ফয়সালা দিদ্দে, কাতারবন্দি অইয়েরে, বেগ্গুন থিয়াইয়েরে, আঁর নবীরে সালামি পেশ গরো। আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। আগে যেডিক্কা সালাম দিতা, আজিও এডিক্কা দিবা, কেয়ামত বড় এডিল্লা নবীর সালামত ফরিবর্তন নাই। তোঁয়ারা মরদ ফোয়ালে সালাম দিয়া শেষ অইলে সরি যও, এলা মাইয়াফোয়াল বোরকা লই, ফর্দা লই আইয়ো, কাতারবন্দি অইয়েরে নবীরে সালাম দিয়ো। মাইয়াফোয়াল গেলে গই, গুরা গুরা ফোয়াল আইয়ো, নবীরে সালাম দিয়ো। তিনবার গরিয়েরে নুরুন নবীরে সালামি পেশ গইজ্জে। বড় গরি হও সুবহানাল্লাহ। হনে কে? আল্লাহ। জিন্দা নবী, জিন্দা নবী, জিন্দা নবী, জিন্দা নবী, জিন্দা নবী। বড় গরি হও সুবহানাল্লাহ। এবার চ্যালেঞ্জ দিলাম, চ্যালেঞ্জ দিলাম, হ কুটি টিয়া লাগে, নবীর জানাজা অইয়ে দে ইয়ান যদি হইত ফারস, তইলে আঁই আর মুলুইগিরি গইত্তাম ন। আঁর নবীরে বেগ্গুনে সালাম দিয়ে দে, সালামি পেশ গইজ্জে দে। জানাজা হয় দে মইয়তল্লাই, আর দোয়াউ লিহাজাল মইয়তে। জানাজা ফরে দে মরাল্লাই। নবী মরা ন, নবী হায়াতুন নবী। এতাল্লাই সিদ্দিক আকবর খলিফাতুর রসুলের ফয়সালা, নবীরে তিনবার ধরে সালামি পেশ গরো। বড় গরি হও সুবহান। ফুসার লইয়্যে ইনত্তে। না বলে তোরারে বয়ান হিসাবে চ্যালেঞ্জ দিই। জানাজা হনে ফরাইলো, ইমামতি হনে গইজ্জে? যদি জানাজা অইয়ে দে অয়, ইবা মাঠত আর আইস্তো ন, জানাজা হডিল্লা গরি অইয়ে, হনে ইমামতি গইজ্জে হও। আরেক্কান চ্যালেঞ্জ দিবে। দুনিয়াত যাট্টা ফোয়া জন্ম নিয়ে, বেগ্গুন নাক হাইট্টে, আঁর নবীর নাভিও হনে হাডিলো? নাই আছিল কি না? দুইয়ান ধরি ফেলাইবে। হারা জিন্দেগি গেলি গো জোয়াব দিত ফারিবো না? ভাত তো গর। এডে ভাত নাই দে ওডা। এডে ধান হাডিবার লাইগ্যিস, মুলুইগিরি মারর। সালাতুন ইয়া। ইন্দি ধান হাডাইলে গুন অইবো। ইন্দি ধান ন হাডাইবে, আলো ন চুয়াইবে। হ্যাঁ? ইমাম শেরে বাংলা হুজুরে হইতো, সাতকাইন্যা নাম ধরি হইতো, হদে ওডা সাতকাইন্যাওয়ালা গদ্দি, আলো ন চুয়াইস। ইতে এক হাত দূরে দূরে বউত টানিবে, জবিনত মাডা উঠতো ন হদে ওডা। হেকমতি কথা। সালাতুন ইয়া। কারণ ওয়াইজ যিন, ইন ইমাম শেরে বাংলা এবং মেম শেরে বাংলার উত্তরসূরি অলে গইজ্জে দে। এইনে শুধু মারে আর বাফরে ডাইক্কে দে। ও মা রে, ও বাবা রে। হালি ওয়াইজ আরেক্কান গরিবার লাই ওয়াইজ ন গরি, আরেক্কান ন দিবার লাই গরি দি। ওয়াইজ গরি ভাত ন হাইর, ভাত হাইতে বাপ দাদায় যিন গইজ্জে চাষবাস গরি, আঁরাও হাইতে ইন গরি। কি হইতাম চাইলাম উনো, আল্লাহর মাহবুব রসুলে পাকরে বেগ্গুনে সালামি পেশ গইজ্জে। সুবহানাল্লাহ। এলা হডে লই যাইবো দে? রওজা শরীফত। ওবা, এলা হডে নিবো দে? হনে হনে হাইট্টে জেলে বেলো মানা নাই। যাতে মহব্বত আর ইক্কিনি ইক্কিনি হান বাজাইত ফারিবে। হাইট্টে লগই। তবে রসুলরে রওজা শরীফত শোয়াইবার সমত বেগ্গুন যাই ন ফারিবে। মাত্র তিনজন যাইবো দে, তিনজন। উগ্গার নাম ইমাম হযরতে মৌলা আলী শেরে খুদা, আর উগ্গার নাম ইমামে হাসান, আর উগ্গার নাম ইমাম। আল্লাহর নবীর হায়াত 63 বছর, আঁই খুদা তুম হায়াত তো দি 63 বছর, নবীর হায়াতে হায়াত। ওরে সিদ্দিক আকবর আশেকে রসুল, আর উগ্গা এরকম আশেকে রসুল আল্লায় আঁরারে বাংলাদেশর জমিনে দিয়ে দে, ইবার হায়াত 63 বছর। ইবার হায়াত? হ্যাঁ, হদ্দে 2.5 বছর বা আঁই নবীত্তুন 2.5 বছর বয়সে ছোড। সিদ্দিক আকবরে হদ্দে, আঁই মারা গেলে আঁরে গোসল দিয়াইবো দে সিদ্দিক মৌলা আলী, যেই হাত দিয়ারে রসুলরে গোসল দিয়াইয়ে, এ দুনুয়ান হাত আঁরে গোসল দিয়াইবাল্লাই হাম ইয়ান গইজ্জে দে। সিদ্দিক আকবর। তই রওজা শরীফ হদি এতখান হেকমত আছে। হুজুরর নুরানি শরীরর উদ্দে হনে জাগা ফাইবো? যিনে দুনিয়াত থাকতে জাগা ফাইয়ে, যিনে দুনিয়াত থাকতে হুজুরর নুরানি শরীরর উদ্দে জাগা ফাইয়ে, এই অন বাস, এই এডে আজিয়া রওজা শরীফত নামিত ফারিবো, বড় গরি হও সুবহানাল্লাহ। হদে কেনে কেনে জাগা ফাইল? হদে হযরতে ইমামে হাসান আর হুসাইন মসজিদে নববীর সামনে আঁডিলে, মক্কা শরীফর মসজিদর সামনে আঁডিলে, হুজুরে বলে মিম্বরত্তুন নামিয়ারে দোনো ভাইয়রে বুকুত লইতো, হনো হনো সমত এক ভাইয়রে বুকুত লই হইয়ে দে, من أحب الحسين فقد أحبني، ومن أحبني فقد أحب الله। যিবা আঁর হুসাইনরে মহব্বত গরিবো, ইবা আঁরে মহব্বত গরিবো। যিবা আঁরে মহব্বত গরিবো, ইবা খোদারে মহব্বত গরিবো। বুকুর ইয়া হডে? ইমাম হাসান হুসাইন ইয়া হডে? হুজুরে নামাজ ফরের সজিদাত, দোনো ভাই গুর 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 গরি যাইয়েরে হুজুরর ফিট মুবারকত উঠি। হুজুরে নাতি অল ফরিলে দুঃখ অইবো দে। সুবহানা রব্বিয়াল আলা বাড়াইতে রইয়ে। এইল্লা বাড়াতে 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 75 বার হইয়ে। এরফরে দুনুয়া নামিয়েরে দুঁরি যাইয়েরে আম্মাজানরে হদ্দে, মা, আজিয়া হাম এক্কান গইজ্জি। কি? আজিয়া নানাজান রসুলরে সজিদার ভিতরে 75 বার সুবহানা রব্বিয়াল আলা হোয়াই ফেলাই। ফিডর উদ্দে জাগা ফাইয়ে না ন ফায়? ফিডর উদ্দে জাগা ফাইয়ে না? যিনে ফিডর উদ্দে জাগা ফায়, এই উনা যে কবরত নামিত ফারিবো। ফতে মক্কার ফরে মৌলা আলী শেরে খোদারে হদ্দে, চলো আজিয়া বুত বেয়াগ্গুন ফেলাই দি, মসজিদত্তুন খোদা বেয়াগ্গুন ফেলাই দি। গেইয়ে। হদ্দে তুঁই আঁর হাঁদর উডো, খোদা অন ফেলাই দিও। হদ্দে হুজুর, তোর বেয়াদবি কেনে গইজ্জুম? অনে আঁর হাঁদর উডো, অনে ফেলো। হয় তুঁই আঁরে আলগাইত ফারিবা না? অনে হইন্নে না রসুল, আঁত্তু 100 বল আছে বুলি। তে অনরে আঁই আলগাইত ন ফারি, হনে আলগাইত ফারিবো? হদ্দে আলী, ফাইত্তা ন, চাই আলগো তো। হুজুর বলে এডিল্লা থিয়াইয়ে। হুজুর এডিল্লা থিয়াইয়ে দেরি। আঁরার প্রধান অতিথি আইস্যে না? সভাপতি আইস্যে না? উগ্গা নারা দেও না, উগ্গা ডঁর গরি নারা দেও না। নারায়ে তাকবীর দেও বড় গরি। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। নারায়ে গাউসিয়া। আহলে সুন্নাত ওয়াল জামাত সভাপতি মহোদয়ের আগমন। আলহামদুলিল্লাহ, ইতিমধ্যে অল্পক্ষণের মধ্যে আমাদের মাঝে এসে উপস্থিত হবেন আজকের আজিমুশশান সুন্নি সম্মেলনের সম্মানিত সভাপতি সিফাত আলী জামিয়া গাউসিয়া মইনিয়া বহুমুখী কামিল এমএ মাদ্রাসার সম্মানিত অধ্যক্ষ ও আজিজিয়া কাজিমি কমপ্লেক্স ট্রাস্ট বাংলাদেশের সম্মানিত চেয়ারম্যান, দরবারে কাদেরিয়া চিশতিয়া আজিজিয়া বাংলাদেশের সম্মানিত সাজ্জাদানশীন, পীরে তরিকত হযরতুল হাজ আল্লামা অধ্যক্ষ শাহজাদা আবুল ফারাহ মোহাম্মদ ফরিদ উদ্দিন মাদ্দাজিল্লুহুল আলী। সকলে মারহাবা। এবেলা দরুদ শরীফ পড়ো, সালাতুন ইয়া। হুজুর আইস্যি, দোয়া খানা ফিনা হয়তো খাইবো, আইবো, আঁই এতক্ষণ ওয়াইজ ধরি রাইক্কুম। অনরা আঁর ওয়াইজ ন ফুরোয়, খেয়াল গরো কি কইর। তো মওলা আলী বলে হুজুররে আজা গরি বেড়াই ধরি, উরমিক্কা গরি টান দিয়ে। টান দিয়েনে উয়ার উঅরে মারে, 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 বই গিয়ে। আলী, কি অইলো? হদ্দে রসুল, খোদার কসম গরি কইদ্দে, অনে রহমতর ভান্ডার নবী যদি আঁর বুগুত ন থাইকতেন, আঁই কলিজার বডু ছিরি মরি যাইতাম। হুজুর, আঁত্তে লাইগ্গিল দে, ওহুদর ফাআর আলগাই ফাল্লার, এড়িল্লে ওজন লাইগ্গিল। আলী, তুঁই আঁরে আলগাইত ফারিলেও, আঁর নবুয়তরে কেনগরি আলগাইবাল্লাই বই রইয়্য? নবুয়ত ইয়ান ফারে না, আলী, তুঁই আঁর কান্দত রইয়্য, তুঁই ন শরমাইয়্য। তোঁয়ারে কোলত কান্দত লইয়েরে ফাল্লি দে আঁই। তোঁয়ার মাও দে দুধ খাবাইয়ে দে। ফাতেমা বিনতে আসাদে টাইমে টাইমে নিয়েরে দুধ খাবাইয়ে দে। তুঁই আলী আঁর ঘরত ফালন অইয়্য দে। তোঁয়ারে কোলত লই, কান্দত লই। তুঁই আজি আঁর কান্দত রইয়্য। এন কইতে নবী বলে এক টানে কান্দত তুলি ফেলিয়ে, সুবহানাল্লাহ। আল্লাহর মাহবুব রসুলে পাক সাহাবে লাউলাকর গর্দন শরীফত জাগা ফাই দিবে মওলা আলী। এলা বুত বুগ্গ ধরে। বাআদ্দি দরজা দি মেলা মাইল্লে, সাহাবা অল বেগ্গুন আল্লাহু আকবার। বড় গরি কও সুবহানাল্লাহ। উগ্গা মেলা মারে, একবার আল্লাহু আকবার। এইল্লা গইত্তে গইত্তে 360 বুত বেগ্গুন বাইর গরি মক্কা শরীফরে ফরিষ্কার গইল্লো। তই আল্লাহর নবীয়ে হদ্দে, আলী, এক্কান হতা কই উনো, বুত ইন তুঁই ধইজ্জো দে, জাহান্নামত যাইবো দে। যদি আঁই রসুলে ধইত্তাম, বুত বেগ্গুন বেহেস্তত যাইতো গই। বুত বেগ্গুন হড়ে যাইতো গই? বেহেস্তত যাইতো গই। নবীর লই বাজিলে বুতও বেহেস্তত যায়, কাফেরও বেহেস্তত যায়। যেবে নবীর লই বাজে, এবে আজাব ন ফায়। বড় গরি কও সুবহানাল্লাহ। বাবু তখফিফুল আজাব, বুখারী শরীফত আইন্যি। এই আবু তালেব, রসুলর চাচা, আব্বার আফন চাচা, বেশি মহব্বত গইজ্জে নবীরে। তে আজরাইল আইস্যে, এহন চাচাত্তুন জান কবজ গরিবো, বয়স অইয়্যে। তই হুজুরে হদ্দে, আলী, তোঁয়ার বাফে ইবে আঁর চাচা। আঁর চাচায় আঁরে বউত আদর গইজ্জে, আদর গইজ্জে, ননাই গইজ্জে। আঁর উয়ারে ব্যবসা বাণিজ্য দিয়ে দে, উগুর মরুভূমির মাঝদি মেক এক্কান আইয়েরে আঁরার চাচা ভাই ফুতরে ছায়া দিয়ে, কিন্তু গুরা দুনিয়া জ্বলি যার গই। ইন আঁর চাচায় ন দেখে না আঁর মোজেজা? তো আঁর চাচায় উজিয়েরে কলমা ন ফরে। আঁর তো চাচারে শরম লাইগ্গে দে, কলমার দাওয়াত ন দি। এহন তো আজরাইল আইস্যে, আঁর চাচাত্তুন জান কবজ গরিবো। তে এহন তুঁই এক্কিনি যাইয়েরে হঅ, আব্বা, অনে কলমাও ফরি দঅ, হনকিয়রে সাক্ষী গরন ফইত্তো না, আঁই ফোয়া হিসাবে সাক্ষী থাইলে অইবো, অনে এন্তেকাল অইলে গোসল দিয়ুম দে আঁরা, জানাজার নামাজ ফইজ্জুম দে আঁরা, দফন কাফন গইজ্জুম দে আঁরা, এই 4 দিনে চাল্লিশে দিয়ুম দে আঁরা। অ ফুত, আঁত্তে কোরাইশর ঐতিহ্য রক্ষা গরন ন ফরিবো না? মরি গিয়ে। এক কলমা ফরি তইজ্জে না? ইতারা নিয়েরে দফন কাফন গইজ্জে, ইতারাও আবার ন ফুইত্তো। ইয়াদাই দিউ দোদি মাইনষরে কবরত্তুন তুলি ফুরি ফেলার। হত দজ্জাল এই জমানাত আইগিয়ে দেহন নি? ন ফুইত্তো। খবর দি, কিতাবত লেখের দে 4 দিনর দিন মওলা আলী শেরে খোদা খাবত দেখের, স্বপ্নত দেখের দে, বাফরত্তে ফুছার লর দে, আবাজি অনে কেন আছো? অ ফুত, ফেরেস্তা দুয়া আইস্যিল, লাডি দুয়া লইয়েরে, মিটারেরি। হদ্দে মিটার দুনুয়া আগাগোড়া লাগাই দি, আঁর মাথা অইতে ঠেং ফইজ্জন্ত আগাগোড়া মিটার লাগাই দি চার দে, আঁরে হনো রদি আজাব দি ন ফারের। ফুছার লইলাম দে, ওয়া আজাব ন দর কা? হদ্দে ওয়া তোঁয়ার শরীলর লই নুরুন নবী বাইজ্জে। নবী বাইজ্জে দে কি দিনে ফরেদ্দে? এহন ঠেঙ্গর তাল্লু দুনুয়ান তো নবীর লয় ন বাজে। বলে এডিল্যা দুইয়ান আগুনর হরম লাল গরিয়েরে ঠেঙ্গর তাল্লু কষ্ট ফাইদ্দে ভিতরদি, বাআদ্দি বিয়াগ্গিন ঠিক আছে। অ ফুতে, হতা জাইনতাম, আঁই কলমা ফরি আইস্তাম, বড় গরি হঅ, সুবহানাল্লাহ। আঁই নবীরে এত ভালাবাসি, কিন্তু কলমা ফরি ন ফারি। তই উগ্গুয়া কিতাবত ফাইদি, হযরত ওসমান হারুনি আলাইহির রহমত, ইবা খাজা গরিবে নওয়াজর ফীর সাব। ইবা উগ্গুয়া রেসালা লেইক্কে, এডে বাইহাকি শরীফত্তুন দলিল আইন্যে দে, হয় দে, হযরত ঈসা আলাইহিস সালাম দুনিয়ার মইধ্যে আইবো উম্মত হিসাবে, নবী হিসাবে ন, 40 বছর রাজত্ব গরিবো। এই 40 বছরত তে তিন্নান মোজেজা আছিল। এক্কান মার গর্ভর আঁধারে চোখ দিয়ন, এক্কান কুরুশ বারি মেবালা গরন, আর এক্কান মরা জিন্দা গরন। এহন উম্মত হিসাবে যেত্তে আইস্যে, মোজেজা ইন কেরামত অই গিয়ে। মোজেজা ইন কি অইয়ে? কেরামত। তে রসুলর রওজা শরীফত যাইয়েরে ডাক দিবো, ইয়া রসুলাল্লাহ, আঁত্তু মনে হদ্দে, আঁরা এক্কান কেরামত দেখাইতাম, মরা জিন্দা গইত্তাম। অ রসুল, হারে জিন্দা গইজ্জুম, অনে এক্কানা হই দঅ। নবীয়ে হদ্দে, অ ঈসা আলাইহিস সালাম, কি নাম হইছে, আঁর চাচা আবু তালেবরে জিন্দা গরো। তে আবু তালেবরে বলে কবরত্তুন তুলিবো, জিন্দা গরিবো। তো আবার কিছুক্ষণ বাদে কলমা ফরনর ফর আবু তালেব মারা যাইবো। মওত সানিয়ান ইমানর রইবো। তহন দফন কফন গরিবো। বেগ্গিন শেষ গরনর ফর তই আল্লার রসুলে হদ্দে, ঈসা, আঁর চাচা যদি আঁর উঅর কলমা ফইত্তো, তইলে গেজেটেড সাহাবা অইতো। বেগ্গুনর উঅদ্দি, আমির হামজার উঅদ্দি, আব্বাসর উঅদ্দি স্থান ফাইতো। আর আঁর চাচা এহন তোঁয়ার হাছে কলমা ফইজ্জে দে, সাহাবা বনি ন ফারে, উম্মত বইন্যে দে, হালি আঁর চাচা উম্মতর কাতারত উডিবো। আর আঁর চাচা আমির হামজা, আঁর চাচা আব্বাস, ইতারা সাহাবার কাতারত উডিবো। খেয়াল গইজ্জো কি হইরো ভাই? আচ্ছা, তইলে নবীর লয় বাজিলে আজাব আছে না? তে মওলা আলী শেরে খোদা ফুতাইনরে হদ্দে, ফুতাইন, তোঁয়ারা দুনোজন রওজা শরীফত্তুন উডি যও। আঁই আঁর নবীরে শেষবারর মতো এক্কিনি চাইয়ুম। এন হইয়েরে বলে কফনর হঅর খুলি ফেলাইল। মুখত্তুন কফন খুলি ফেলাই, চেহারা মোবারক। দেখেদ্দে রসুলর ঠুঁট মোবারক এভাবে লড়ের। মওলা আলী হদ্দে, আরে, নবীয়ে কি হইতো চার? গত বল্লাই দে খোদা কণ্ঠ আঁই ফইজ্জন্ত ন ফোঁছদ্দে। হান্নান লাগাই দি, হান্নান বলে নিয়েরে লাগাই দি। রসুলে পাকর নুরানি ঠুঁট মোবারকর লয় আওয়াজ আইয়ের দে, رب هب لي أمتي، رب هب لي أمتي، رب هب لي أمتي. হায়াতুন নবীয়ে দুনিয়াত্তুন যারগই দে, এত উম্মতরে তালাশ গরে না ন গরে? আজি উম্মতে কিল্লাই নবীরে তালাশ ন গইত্তো? মিলাদুন নবী গরন মানি নবীরে খুশি গরন, খোদারে খুশি গরন, ফেরেশতা অলরে খুশি গরন, পৃথিবীর ইমানদাররে খুশি গরন। বড় গরি হঅ সুবহানাল্লাহ। নবী আইস্যে দে, পেরেশান অইয়েরে জবলে আবু কুবাইসত যাই মাথা মাইজ্জেল দে ইবে শয়তান। ইবে হল্লে? হায়রে, আজিয়াত্তুন আর বিড়িল্লে চইলতো ন, আজিয়াত্তুন আর বিড়িল্লে চইলতো ন, মাথা মাইজ্জেল দে শয়তানে। আর নবী আইস্যে দে, তোরা যারা পেরেশান অইয়ুস, তোরা বেগ্গুন শয়তানর সত জেঠত ভাই। হযরত সাইয়েদনা রসুল মওলা আলী বলে রওজা শরীফত্তুন উডি, ডাব্বত্তুন তলোয়ার খুলি ফেলাই, সামনে যেবা ফরে ইবারে হাডি ফেলাইয়ুম, টুরা টুরা গরি ফেলাইয়ুম। হায়াতুন নবী জিন্দা নবীরে দফন কিল্লা গরদ্দে? কিয়া সাহস ন গরের? ফিছদি গরি যাইয়েরে সিদ্দিক আকবরে বেড়ে ধরি হদ্দে, আলী, নবী হইয়ে দে, أنا مدينة العلم وعلي بابها. আঁই এলমর শহর, আলী অইয়ে দে দরজা। আজিয়া তুঁই কেনে ইন ন বুঝর, তোঁয়াত্তে দে শরীয়ত, তরিকত, হাকিকত, মারিফত, বেগ্গিন বুঝন দরকার। নবী হইয়ে দে, আঁই তোঁয়ারাত্তুন পর্দা অই যাইয়ুম গই। আঁই তোঁয়ারাত্তুন পর্দা গেলে ইয়ান উম্মত, ইয়ান উত্তম। حياتي خير لكم ومماتي خير لكم। তই মওলা আলী বুঝ ফাইয়্যে। হুজুর ফর্দা অইয়্যে দে, হুজুর মরি ন যায়। এ হঅ, হুজুর মরি গেইয়্যে না? না, নবী মরি গেইয়্যে না? তই মৃত্যু দিবস কিল্লাই ফালন গইজ্জুম বেয়াক্কল? আঁরা বেলাদতুন নবী, মৌলুদুন নবী ফালন গইজ্জুম দে। ওফাতুন নবী তোরা ফালন গর গই। আঁর নবী হায়াতর নবী। মৃত নবী হইলে তো ইমান নাই। বেঈমান। আর দুনিয়া গুরা হইত ফাইল্লো, ইমাম শেরে বাংলার আশেপাশে আছে দে ইন হইত ন ফারে, এতাল্লাই ইতারা ন হয়। তই যিয়ত মুসা, ইত ফেরাউন আছে না নাই? তই এতাল্লাই ফেরাউন হদুন আছে বুলি, আঁত্তে কি ইতার ফক্কে গঅন ফরিবো না? ফেরাউন কিছু ন থাইবো কি? যিন বেক্কুন ইমাম শেরে বাংলার তাম্বু তলে উডিবেন দে। ইমাম শেরে বাংলা হুজুরে, ইন আঁর ফারাইল্যা দেশিত্তে হইয়েরে, বেক্কুনরে ফুলসেরাত ফার গরাইবো। ইন আঁর ফারাইল্যা দেশিত্তে হইয়েরে, বেক্কুনরে মিজানর গুরাত ফাস গরাইবো দে। এত্তর আল্লাহর ওলি, ইমাম শেরে বাংলা কেবলা। মাওলা আলী শেরে খুদা হদ্দে, من عظم مولود النبي صلى الله عليه وسلم, যারা মিলাদুন নবীরে ইজ্জত গইজ্জে, যারা মিলাদুন নবীরে সম্মান গইজ্জে, لا يخرج من الدنيا إلا بالإيمان। ইবা দুনিয়াত্তুন যাইতে সময় ইমানর গ্যারান্টি আছে, ইমান লইয়েরে দুনিয়াত্তুন যাইবো দে, বেইমান অইয়েরে যাইতো ন, যারা মিলাদুন নবীর ইজ্জত গরে। হযরত ওমরও হদ্দে, যারা মিলাদুন নবীর ইজ্জত গইজ্জে, ইবা ইসলামরে জিন্দা গইজ্জে। সাইয়েদনা আবু বকর সিদ্দিকে হদ্দে, من أنفق درهما في مولود النبي صلى الله عليه وسلم, কে উগ্গা দেরহাম, উগ্গা টিঁয়া কে খরচ গইল্লে রসুলর মিলাদত, كان رفيقي في الجنة, ইবা আঁর ওয়ারে বেহেস্তর বন্ধু হিসাবে থাকিবো। من عظم مولود النبي صلى الله عليه وسلم لهم دار القرار। ইতারাল্লাই বলে দারুল করার, দারুল করার হদ্দে বেহেস্তরে, ইয়ান আরো স্পেশাল গইত্তো যাইয়েরে হদ্দে, هي دار السلام। বেহেস্ত, দারুস সালাম বেহেস্ত ইয়ান বলে মিলাদুন নবী গরনেঅলাল্লাই। কিতাবর নাম আনোয়ারুল বয়ান। বড় গরি হঅ সুবহানাল্লাহ। এই মিলাদুন নবী আজিয়া জুলুস, হাটহাজারীর জমিনত তো হউগ্গা জুলুস নয়, ফইল্যা হুজুরর দরবারত্তুন অয়, তারফরে আঁর প্রিন্সিপাল সাবর উগ্গা অয়, হউয়ো, আরো আরো অয় না নয়? এই হাটহাজারীর জুলুস ইউন কিয়ামত ফইয্যন্ত আর কেউ বন্ধ গরিত ফারিবো না? দলা মারিয়েরে জুলুস বন্ধ গরিত ফারিবো না? গরম ফানি মারিয়েরে জুলুস বন্ধ গরিত ফারিবো না? বাস, আঁরা জুলুস গইজ্জুম, তোরা চাই থাক। নইলে বেহুঁশ অই যাগই, আইদ্দে বছর আবার হুঁশ অইস। ওডা এন্দু সুদ্দুরুর মাইয়াফোয়া মরতফোয়া। ফাড়ি বনে বনে থিয়াই হদ্দে, হা, মুসলমান অলে আজিয়া এত আনন্দ উল্লাস গরদ্দে, ইতারার মহানবী দুনিয়াত আবির্ভাব অইয়্যে দে। এন্দু বলে। দেইক্কো নি? রঙ্গিপাড়াত্তুন জুলুস বাইর অইবো। সুজানগরত্তুন বাইর অন ফরিবো। আগামী বছর এত্তুন জুলুস বাইর গরিবে ইনশাআল্লাহ। জুলুস বাইর গরিবে। ছোড অক, ইবা আস্তে আস্তে বড় অই যাইবো ইনশাআল্লাহ। সালাতুন ইয়া। এই জুলুসত যারা যেভাবে সাহায্য গইজ্জে, এত বড় ফজিলত ফাইয়্যে দে, এই শোন, আঁই দেখ্যি দিরি। এনে আবার নাম ধরি হইলে গুস্সা ন অইবো। মাইজভান্ডার দরবার শরীফত মাঘর 10 তারিখ যেত্তে ওরস অয়, রোড এবেদিয়ারে মসুল্লা বুলি গাড়ি চলি ন ফারে, অয় না? ডজনে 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 কালা কালা মইষ যায় দে। ভাবলে ভাবি এডে হজম গর, হড়ায় হই ন ফাইজ্জুম। মাইজভান্ডার দরবার শরীফ। তইলে মাইজভান্ডার দরবার শরীফ, গাউসুল আজম মাইজভান্ডারি। আঁরার মাথার উঅর, ঠিক আছে না, না? তো মাইজভান্ডার দরবার শরীফত 2-4 হাজার কোটি মইষ জরাইলে, ইবা কি নবী অইবো না অলি অইবো দে? গাউসুল আজম অইবো দে? নবী তো অইতো ন। ইবার ওরসত যদি একটা গরু যায়, আঁর নবীর ওরসত উগ্গা গরু খুঁজিলি বউত জন পেরেশানি অই, চাইরটা ফরিতে দে কেন, দুইজনে ধরি তুলি দন ফরিবো আল্লাহ। খালি এত্তে গেলি কেন গরিবে? আহা, একদল মানুষ ফেরেস্তায় বলে হিসাব কিতাব গরি গেইট্টে গেইট্টে লই যার। হডে নেদ্দে দোজখত ফেলাই দিবার লাই। তে ইতারা বলে ফিছে ফিরি ফিরি হাঁদি হাঁদি কদে, "আরে মা, এ সময় যদি রহমতর ভান্ডার, আঁরা অন্তত পক্ষে কেন দোজখত ন যাই, বেহেস্তত যাইতাম ফাল্লাম।" এন কই যেত্তে গুজরি হাঁদি উইট্টে, আঁই মত্তর আঁর নবী তার সামনে থিয়াই গেইয়ে। এ ফেরেস্তা, ইতারারে হডে লই যদ্দে? হডে লই যদ্দে? হদে, হুজুর, দোজখত লই যদ্দে কিয়া? হদে, হিসাব কিতাব গরি চাই দি, নেকির ফাল্লাত কিছু নাই, বেগিন বদির ফাল্লাত। হদে, হিসাব গরি ফেলাই না? হদে, সাক্ষী হন আছিল? আর ন মাতে। ও ফেরেস্তা, সাক্ষী হন আছিল? ন মাতে। ফেরেস্তা, তোরা কি জুজ দে? বেগিনে তাঁরা সাক্ষী রাইকতে হই দে আল্লাহ, কোরআন শরীফ ন ফরস না? إنا أرسلناك شاهدا ومبشرا ونذيرا. আঁই রসুলরে সাক্ষী গইত্তে হই দে, আঁরে ছাড়া মাফিলে কিল্লাই ইয়ান হ? হদে হুজুর, ইয়া কেন গইত্তাম? হদে আবার মাফ। আবার যেত্তে মাইফ্ফি, নূর নবী নুরানি নজরগান নেকির ফাল্লা যদি যেদ্দুগুন ফেল গইজ্জি, বেগ্গুন বলে ফাস গরি ফেলি। আবার হ, বেগ্গুন কি গরি ফেলি দে? এতন জাহান্নামি আছিল ইয়া জন্নতি ন অয়? যে রসুলে জন্নতি গরে, এডিল্লা নবীর মিলাদত উগ্গা গরু খুঁজিলে ন দে, মইষ খুঁজিলে ন দে। ইন আঁরার তকদির খারাপ দে নয় নে? আঁরার তকদির খারাপ দে নয় নে? আঁই দেক্কি দি, গুরা গুরা গয়াল দি দে, গয়াল ইতারা আজিও আঁর বাড়িত বাড়িত আইস্যি। বাটানা ফার ফদুয়ো। গয়াল। ওয়া গয়াল কিল্লাই দি দে, হদে হুজুর সোনার অইতে উগ্গা মরত ফোয়া ফাইবেল্লাই ইবা রসুলর প্রেমত মাঝে ওয়াকফ গরি দিম। আলেম অইবি, বড় গরি হও সুবহানাল্লাহ। আল্লাহ, তুই আঁরে উগ্গা নেককার ফরহেজগার বাল বাইচ্চা দে। আঁর রসুলর উরুসত্তুন বড় উরুস পৃথিবীত আর নাই। আঁই উগ্গা গরু দিয়ুম। আল্লাহ, তুই আঁর মামলা মকদ্দমান ফাস গরাই দে। আল্লাহ, আঁর বিড়ার মাঝে সোনার ঘর সোনার বাড়ি দে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, সভাপতি মহোদয়ের আগমন, সভাপতি মহোদয়ের আগমন। আহলান সাহলান। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, সভাপতি মহোদয়ের আগমন, সভাপতি মহোদয়ের আগমন। আহলান সাহলান, মারহাবান, মারহাবান। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত সভাপতি মহোদয়ের আগমন, শুভেচ্ছা আর স্বাগতম। আলহামদুলিল্লাহ ওয়া শুকরান লিল্লাহ। মারহাবা। আমাদের মঞ্চে এসে উপস্থিত হয়েছেন আজকের আজিমুশশান সুন্নি সম্মেলনের মান্যবর সভাপতি, বইয়ুন, বইয়ুন। ঐতিহ্যবাহী দ্বীনি শিক্ষাধারা সিফাত আলী জামিয়া গাউসিয়া মইনিয়া বহুমুখী কামিল এম এ মাদ্রাসার সুযোগ্য সম্মানিত সফল অধ্যক্ষ, আজিজিয়া কাজিমি কমপ্লেক্স ট্রাস্ট বাংলাদেশের সম্মানিত মান্যবর চেয়ারম্যান ও দরবারে কাদেরিয়া চিশতিয়া আজিজিয়া বাংলাদেশের সম্মানিত সাজ্জাদানশীন, সুজানগর হযরত গোলামুর রহমান বাবা ভান্ডারী রহমতুল্লাহ আলাইহি আজিজিয়া মাদ্রাসার সম্মানিত সভাপতি, পীরে তরিকত হযরতুল হাজ আল্লামা অধ্যক্ষ শাহ সুফি শাহজাদা আবুল ফারাহ মোহাম্মদ ফরিদ উদ্দিন মাদ্দাজিল্লুহুল আলী। মারহাবা, মারহাবা। হুজুরকে মাহফিল ইন্তেজামিয়া কমিটি, গাউসিয়া আজিজিয়া যুব পরিষদ, সুজানগর এলাকাবাসী ও প্রবাসীর পক্ষ থেকে আন্তরিক মোবারকবাদ, অভিনন্দন জানাচ্ছি। মারহাবা, মারহাবা, আহলান সাহলান মারহাবা। এলা মাহফিল ফর অইয়্যে, সভাপতি সাহেব হুজুরর আগমন অইয়্যে, মাহফিল ফর অইয়্যে, আঁই 2-4-10 মিনিট অনরারে হষ্ট দিয়ুম। এই মাহফিল্লান এ বছর অইয়্যে দে সুন্দর লাগের না? অনরাত্তু ভালা লাইগ্যে না? এলাকার মাইয়াফোয়া মরতফোয়া বেগ্গুন খুশি অইয়্যে না? তে আইয়েদ্দে বছর আবার ইয়ান গরিবাল্লাই। আর আঁর ভাই অলে হদ্দে, হুজুর লইয়েরে দরকার অইলে জুলুস বাইর গরিবো। এই মাঠত এক্কান জাগা আছে, প্রয়োজন ইনর মাঝে তবরুক খাবাইবো। এই হিসাবে আগামী বছর এই মাহফিল্লান সুন্দরভাবে গরিবাল্লাই মনে মনে হনেকে নিয়ত গরো যে হুজুর আঁই শাদি গইজ্জি দে 10-12 বছর অইয়্যে, উগ্গা বাল বাইচ্চা ন অয়। হুজুর আঁই বিদেশত যাই, আই, আঁর রসুলে পাকর মিলাদত এক্কান জান দিয়ুম, জানর বদলে জান আঁরে হোলত দিলি, আঁই আঁর ফুল লইয়েরে খুশি অইয়্যুম, আঁই আনন্দ গইজ্জুম, আর আঁর চোখ ঠান্ডা অইবো, আঁর হইলজা ঠান্ডা অইবো। হুজুর, আঁই নিয়ত গইল্লাম, নিয়ত্তান মনে মনে রাখি, উগ্গা মরতফোয়া ফাইবাল্লাই চাই, উগ্গা বিয়াইয়ে হইত ফারিবো না? হুজুর, আঁই লক্ষ টিঁয়ার গরু দিন ন ফাইল্লেও, মন 2 মনি উগ্গা গরু আঁই এই মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাহফিলত দিয়ুম। হুজুর, ইনশাআল্লাহ আঁরে দোয়া গরিবেন। আঁরা বেগ্গুনে আমিন হইলে, এডে এন নেককার মানুষ আছে দে, আল্লায় দোয়া লয় লয় কবুল গরিবো, বড় গরি হও সুবহানাল্লাহ। চাই হন উগ্গা ভাইয়ে আত তুলিত ফারিবা নি? যে হুজুর ইনশাআল্লাহ, আঁর এই নিয়ত্তান আছে, মনে মনে রাইবেন। মামলা মকদ্দমা তাইলে ফাস গরিবাল্লাই, হনো জটিল কঠিন ক্যান্সার বেরাম তাইলে শেফা অইবাল্লাই, এডিল্লা এক্কান মনে মনে নিয়ত গরি, হও হুজুর, আঁই উগ্গা গরু দিয়ুম, মন 2 মনি, আঁই দিয়ুম ইনশাআল্লাহ, আল্লায় দোয়া গরন। এডিল্লা এক্কান আত উডিলি, আঁই অন্তরত্তুন দোয়া গইজ্জুম, নারায়ে তকবির হইয়্যুম। চাই এক্কান আত তুলিত ফারিবা না? হনত এই দেশি? মাশাআল্লাহ, মাশাআল্লাহ, কি নাম? মোহাম্মদ নাজিমুদ্দিন ভাইয়ে আগামী বছর এই নুরানি মিলাদ মাহফিলল্লাই একটি গরু, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, জনাব মোহাম্মদ নাজিমুদ্দিন সাহেব। আল্লাহ ভাইয়র দান কবুল গরো। আমিন হও। হন নিয়ত দি ফুরা গরো। আশার বাগানত ফুল ফুটাই দেও। ধন দৌলতে বাড়াই দেও। ভাইয়র মুরব্বি অল যারা কবরত আছে, আল্লাহ তারারে জান্নাতর পোশাক বদলি দেও। আল্লাহ, নাম কি? জনাব মোহাম্মদ জয়নাল আবেদিন ইন্তেকাল অইয়্যে, তেঁর ভাই। আল্লাহ তেঁরে জান্নাত নসিব গরো। আল্লাহ তেঁরে জান্নাত নসিব গরো। আল্লাহ তেঁরে আ'লা ইল্লিয়্যিন নসিব গরো। আল্লাহ পরিবারর বেগ্গুনরে ভাইয়র শোকাহত অবস্থাত আল্লাহ তুঁই তারারে ইতমিনানে কলব দান গরো। আলহামদুলিল্লাহ, আল্লাহর শুকর, আর উগ্গা গরু ফাই। আবাজান, আর কেউ আছে না হনো গরু দিয়ুন্নে? নিয়ত গরি দিবা। আচ্ছা, আরেক্কান গ্যারান্টি দিয়ুম দে, রসুল পাকর মিলাদুন নবীত গরু দিলি, ফলিলি দিবা, ন ফলিলি ন দিবা। দুনিয়ার উরুস বেগ্গিন এক ফাল্লাত দিলি, নবীর উরুসর উয়ান অইতো ন, ঠিক না বেঠিক হও? এই হিসাবে চাই, হন ভাইয়ে কি দিবা? গরু দিন ন ফাইল্লে ছঅল অইলেও মানো, যে হুজুর ইনশাআল্লাহ, জানর বদলে জান আঁই উগ্গা ছঅল অইলেও দিয়ুম। হুজুর আল্লায় দোয়া গরো চাই, আত তুলো হনে দিবা। মাশাআল্লাহ, কি দিবা দে? ছঅল, কি নাম হও? জনাব মোহাম্মদ জয়নাল আবেদিন, একটি ছাগল, মারহাবা। আল্লাহ ভাইয়র দান কবুল গরো। আমিন হও না। হন নিয়ত দি ফুরা গরো। আশার বাগানত ফুল ফুটাই দেও। ধন দৌলতে বাড়াই দেও। কার দল্লে বিড়াই বাড়িয়ে সোনার ঘর, সোনার বাড়ি গরো। আমিন হও। আরেগ্গুয়া ছঅল কেন দে? আরেগ্গুয়া দিলে তো দুয়া ছঅল অইতো, উগ্গুয়া গরুর লয়, আরেগ্গুয়া উগ্গুয়া দি ফেলো না। মান্নত গরি দিবা, নিয়ত গরি। চাই হনে দিত ফারিবো দে, উগ্গুয়া ভাই এক্কান নিয়ত গরো চাই। এই তো মাশাআল্লাহ, কি নাম? বাবলু ভাই। আর বাবলু ভাইয়ে আগামী বছর মিলাদে মোস্তফাত আরেকটি ছাগল, মারহাবা। আল্লাহ ভাইয়র দান কবুল গরো। হন নিয়ত দি ফুরা গরো। আশার বাগানত ফুল ফুটাই দেও। ধনে দৌলতে বাড়াই দেও। ইজ্জতর বোরকা পরিধান গরাই দেও। গাড়ি ঘোড়ার অ্যাক্সিডেন্টত্তুন ভাইয়রে হেফাজত গরো। মুরব্বি অলরে কবরত জান্নাতর পোশাক বদলি দেও। আমিন হও। এই উগ্গুয়া গরু দুয়া ছঅল। আগামী বছর মিলাদ শরীফর লাই, তবরুক খাবাইবার লাই। চইলর বস্তা লাইবো না ন লাইবো? একবারে 3000 টিয়া দিলে 2500 গো চইলর বস্তা ফাই। বাঁকুলদি কাতাল মাছ ধরি ফেলন। আত তুলি হঅ, মা বাবার লাই। হুজুর, আঁর কইলজার টুরা মা বাপ কবরত কোন অবস্থাত আছে ন জানি। ইবার ভিডাত ঘুম যাইর, ইবার ভিডাত জমিনত ভাত খাইর। হুজুর, আঁই উগ্গুয়া চইলর বস্তা। নাম হঅ। আচ্ছা, তুঁই আত তুলি রাখ। অনর নাম কি? মন্নান ভাই, অনর নাম? আচ্ছা, নাম ন হঅ। নাসির, অনর নাম? কি নাম? সালাউদ্দিন, অনর নাম? জয়নাল আবেদিন। চাইর ভাইয়ে চাইরটি চাউলর বস্তা। মারহাবা! নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ, চাইর ভাইয়র দান কবুল গরো। আমিন হঅ। হন নিয়ত দি ফুরা গরো। আশার বাগানত ফুল ফুটাই দঅ। হইলজার টুরা মা বাফরে জান্নাতর পোশাক ফিন্দাই দঅ। যারার মা বাফ বাঁচি আছে, হায়াতে তৈয়বা দান গরো। ও, এ বছর ক বস্তা লাইগ্যে? দুয়ো। এবার নাম কি? ড্রাইভার মোর্শেদ ভাই, দুইটি চাউলের বস্তা, মারহাবা। আল্লাহর ভাই, এনে দান কবুল গরো। আর লাইগতো ন, 6 বস্তাই যথেষ্ট। তই 6 বস্তা নইবো না? ধরবো। আচ্ছা, ধরুক। এ বছর ক বস্তা লাইগ্যে হঅ? 10 বস্তা লাইগ্যে নি এ বছর? ও আল্লাহ, তইলে তো আরো 5 বস্তা দরকার। ইয়ান তো আঁই হই ন ফারি। আঁই মনে গইজ্জি দে ছোড। আবার যেন তইলে আর 5 বস্তা দিয়ন, উগ্গা উগ্গা হঅ না। না বলে, হুজুর, আঁই 1 বস্তা দিই। মাশাআল্লাহ, অনর নাম কি? মোহাম্মদ আবুল কালাম, আঁর বন্ধু মিঠাই। এতে হদ্দে একেবারে 5 বস্তা চাউল। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহর ভাইয়র দান কবুল গরো, হন নিয়ত দি ফুরা গরো, হায়াতে তৈয়বা দান গরো, আশার বাগানত ফুল ফুটাই দঅ, মুরব্বি অলর কবরর জান্নাতর পোশাক বদলাই দঅ। আমিন। তেল বেগ্গিন হনে? কি নাম ভাই? মোহাম্মদ হৃদয়, মফিজ, হর, দুইয়ান। হৃদয় মা বায় মহব্বত গরি ডাইক্কে দেরি। আচ্ছা, আচ্ছা, ওর ফোয়া। তারা বাপ পুতর পক্ষত্তুন সমস্ত তেল যা লাগে ওরস গরিবার লাই বেগ্গিন দিবো। মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ, ভাইয়র দান কবুল গরো, ভাই, আঁর ভাই ফুতর দান কবুল গরো।